제 이름은 도한진입니다. 지금은 66살이에요. 한참의 세월이 흐른 후에야 제 어린 시절을 돌아보게 되었습니다. 그때의 기억은 마치 오래된 사진처럼 흐릿하고 몇 가지 색으로만 떠오르는 듯한 느낌이 듭니다. 하지만 그 시절의 경험이 제 삶을 어떻게 형성했는지, 무엇이 나를 지금의 도한진으로 만들었는지를 알고 싶어서 그때의 이야기를 꺼내려 합니다. 저는 1958년 서울의 한 평범한 동네에서 태어났습니다. 그 당시 서울은 전쟁의 상처를 간직한 채 급격히 변화하고 있는 도시였고, 사람들은 다시 일어설 기회를 찾고 있었습니다. 집은 그리 크지 않았지만 어머니와 아버지, 그리고 저까지 3명이 함께 살았어요. 어머니는 늘 바쁘셨고 아버지는 외부 활동에 많은 시간을 할애하셨던 터라 어릴 적 저는 항상 혼자 있는 시간이 많았습니다. 아버지는 대기업에서 중간 관리자 역할을 하셨습니다. 어릴 적부터 아버지의 회사 일에 대한 이야기만 자주 들었고 집에 돌아오면 어머니와 함께 저녁을 먹고 바로 잠자리에 들 때가 많았어요. 아버지의 얼굴은 항상 피곤해 보였고 그의 목소리는 언제나 차분하고 무게감이 있었어요. 어머니는 그런 아버지와는 달리 늘 동네 사람들과의 소통을 즐기셨고 언제나 집안일을 신경 쓰셨습니다. 그로 인해 저는 어머니와 함께 시간을 보내는 것보다 아버지의 존재를 더 느낄 수밖에 없었어요. 하지만 아버지는 저와의 관계를 매우 형식적으로 다루셨죠. 저는 그 당시 아버지의 무뚝뚝한 모습에 다소 상처를 받았지만 시간이 지나면서 그저 아버지의 방식이었던 것 같다고 생각하게 되었습니다. 어린 시절, 부모님은 항상 일에 바쁘셨고 제가 무엇을 하든 크게 신경 쓰지 않으셨습니다. 어머니는 종종 집안일을 하며 아버지는 회사에서 돌아오면 지친 몸으로만 돌아오셨죠. 그런 탓에 저는 자연스럽게 자주 혼자 시간을 보내게 되었어요. 동네의 작은 공원으로 혼자 나가 나무 아래에서 놀기도 했고 주변의 작은 가게들을 구경하며 시간을 보내기도 했습니다. 때로는 길게 혼자 산책을 하기도 했죠. 봄에는 나무들이 연두색으로 새싹을 틔우며 여름에는 그늘에서 시원한 바람을 느끼며 가을에는 낙엽을 밟으며 걷는 것만으로도 저에게는 큰 기쁨이었어요. 겨울에는 차가운 공기 속에서 흩날리는 눈을 보며 세상이 변하는 느낌을 받곤 했습니다. 하지만 그런 외로움 속에서도 저는 나름대로 행복을 느끼곤 했어요. 혼자 놀 때에는 세상 모든 것이 제 것처럼 느껴졌고 상상 속에서 다양한 이야기를 만들며 그 시간을 채웠어요. 누구에게도 방해받지 않고 마음대로 뛰어놀 수 있다는 사실은 제가 어릴 때 느낀 작은 자유였죠. 하지만 그런 자유는 종종 부모님의 기대와 부딪히곤 했어요. 어머니는 저에게 늘 좋은 아이가 되어야 한다고 하셨고, 아버지는 제가 뭔가 잘못했을 때 다소 무서운 표정으로 주의를 주시곤 했습니다. 그럴 때마다 저는 그들이 제게 기대하는 대로 살아야 한다는 압박감을 느꼈어요. 어머니는 요리를 잘 하셨습니다. 그 당시에는 집안에서 식사를 직접 만드는 일이 많았는데 어머니는 언제나 식탁에 맛있는 음식을 차려주셨죠. 하지만 그 음식에서 느껴지는 따뜻함은 항상 부족했습니다. 어머니는 제게 요리하는 법을 가르쳐 주셨지만 그마저도 시간에 쫓겨 어쩔 수 없이 진행되는 일이었어요. 어머니가 요리를 하면서도 저와의 대화는 거의 없었고 저는 그저 먹기만 했습니다. 어머니의 손맛은 늘 훌륭했지만 그 음식을 먹으면서 저는 왠지 외로움을 느꼈습니다. 따뜻한 밥 한 끼에 마음이 담겨 있지 않다는 느낌을 받았죠. 그로 인해 저는 자주 혼자 주방에 서서 무엇인가를 만들곤 했어요. 저만의 방식으로 요리를 하며 시간을 보내는 일이 많았죠. 그때의 저를 위로해 준 건 아마도 요리였을지도 모르겠어요.
학교에서는 공부에 대한 부담이 늘 있었습니다. 저희 부모님은 저에게 늘 성적을 잘 받아오라고 하셨죠. 아버지는 성적이 좋지 않으면 얼굴을 찌푸리시고 어머니는 제가 성적이 떨어질 때마다 무언가를 찾으셨습니다. 그래서 저는 항상 부모님의 기대에 부응하기 위해 열심히 공부했습니다. 사실 저는 공부하는 것을 좋아했던 것은 아니었어요. 어릴 때부터 자유롭게 놀고 싶은 마음이 더 컸으니까요. 하지만 부모님의 기대에 맞추기 위해 책을 펼쳤고 무언가를 배울 때마다 안도의 한숨을 쉬곤 했습니다. 어머니는 늘 바쁘셨지만 가끔씩은 제가 좋아하는 책을 사주셨습니다. 그때는 그 책들이 저에게 큰 기쁨을 주었어요. 어머니는 그런 작은 배려로 제게 따뜻함을 전하려 했지만 그 당시 저는 그 따뜻함을 느끼지 못한 채 공부에만 몰두했죠. 저는 늘 부모님이 기대하는 대로 살아야 한다는 생각을 가지며 자랐습니다. 그래서 어머니의 사랑도 아버지의 애정도 온전히 받아들이지 못했던 것 같습니다. 저의 어린 시절은 그런 불완전한 사랑 속에서 자라왔습니다. 하지만 그 당시에는 그것이 당연하다고 생각했어요. 부모님은 저에게 최선을 다한다고 믿었고, 저는 그 기대에 맞추기 위해 애썼습니다. 그런 삶 속에서 나름대로 꿈을 꾸고 나만의 세계를 만들며 살았어요. 그때는 모르겠지만 이제 와서 보니 그 어린 시절의 외로움과 아픔이 저를 더 강하게 만들었다는 생각이 듭니다. 어린 시절의 외로움은 결국 나를 스스로 강하게 만들었고 남들과의 관계에서 더 깊은 이해와 공감을 하게 만드는 밑거름이 되었죠. 그때의 기억은 지금의 저에게 큰 영향을 미쳤습니다. 하지만 그것이 제 인생에서 중요한 의미를 가지게 된 것은 제가 첫사랑을 만나고 그 후로도 계속해서 사랑을 찾고자 했을 때였습니다. 그때는 대학에 갓 입학한 막 고등학교를 졸업하고 성인이 된 어린 학생이었어요. 서울의 어느 대학교에 진학하게 되었고 새로운 시작을 맞이한 그 설렘은 아직도 생생히 기억나요. 새벽처럼 맑고 깨끗한 마음을 가지고 대학 캠퍼스를 거닐 때마다 세상은 내가 마주할 수 있는 끝없는 기회와 가능성으로 가득 차 있었습니다. 하지만 그 어떤 기회도 그 어떤 가능성도 민희정을 만나는 그 순간만큼 설레고 달콤한 순간은 아니었어요. 민희정을 처음 만난 것은 대학 입학식 날이었어요. 그날은 대학교의 새로운 시작을 축하하는 하루였고 나는 부모님과 헤어져 혼자서도 그 자리에서 많은 사람들을 만날 생각에 한껏 들떠 있었습니다. 입학식이 끝난 후 처음으로 교정을 돌아보던 중 한 여학생이 눈에 들어왔어요. 그녀는 나와 같은 학부에 속한 학생으로 입학식에 참석한 많은 사람들 중에서 유독 눈에 띄었죠. 그녀의 이름은 민희정. 그 순간 나는 바로 그녀에게 끌렸습니다. 민희정은 다른 사람들과는 조금 달랐어요. 고운 얼굴과는 달리 그녀는 단정하고 조용한 모습으로 교정에 서 있었고 그 모습이 자연스럽게 나를 끌어당겼습니다. 물론 그때 당시에는 서로 전혀 알지 못했지만 그 첫 만남의 느낌은 뚜렷하게 기억에 남아 있습니다. 나는 용기를 내어 다가갔습니다. 안녕하세요, 민희정 씨. 저도 같은 학부에서 왔어요. 그렇게 우리는 첫 대화를 나누게 되었죠. 그녀는 처음에는 조금 놀라긴 했지만 웃으면서 인사를 해주었어요. 그 미소는 나의 마음을 흔들기에 충분했죠. 그때부터 우리의 인연이 시작되었어요. 민희정은 내게 매우 친근하게 다가왔어요. 그렇게 대화가 이어지고 우리는 금세 친해졌습니다. 그녀는 성격이 차분하고 예의 바른 사람이었어요. 누구와도 쉽게 친해지지 않는 편이었지만 내가 다가가자 차분하게 대화에 응해주었고 우리는 많은 이야기를 나누게 되었죠. 같은 학부였기에 자연스럽게 함께 수업을 듣게 되었고
점차 우리는 자주 만나는 사이가 되었습니다. 어느 날 민희정이 내게 말했다. 한진 씨, 점심시간에 같이 먹지 않을래요? 나는 그 순간 너무 기뻐서 그럼요, 같이 가요. 라고 대답했죠. 그날 점심은 너무나도 특별했어요. 민희정과 함께 앉아서 맛있는 음식을 나누며 우리는 서로의 이야기를 나누었어요. 그녀의 목소리는 따뜻하고 말 한마디 한마디가 나를 안심시키는 듯 했어요. 그 대화 속에서 나는 점점 민희정에게 끌렸고 그녀도 나와 같은 마음이었음을 느낄 수 있었죠. 그 후로 우리는 함께하는 시간이 늘어났어요. 점심시간, 수업 후, 그리고 주말마다 우리는 서로 연락을 주고받고 함께 시간을 보냈습니다. 민희정은 나에게 새로운 세상을 보여주었어요. 그녀와 함께 있으면 모든 것이 편안하게 느껴졌고 세상에 걱정할 일이 없을 것 같았어요. 민희정은 정말로 특별한 사람이었어요. 그녀와 함께 있을 때 나는 언제나 웃을 수 있었고 그녀의 눈빛에서 나는 나 자신을 발견할 수 있었죠. 어느 날 민희정은 나에게 말했어요. 한진 씨, 사실 저는 처음엔 당신에게 조금 경계했어요. 하지만 지금은 정말 친한 친구처럼 느껴져요. 감사해요. 그 말에 나는 너무나도 가슴이 벅차오르고 그녀에게 마음을 전하고 싶었어요. 그러나 그때는 아직 그런 감정을 말로 표현할 수 없었죠. 그래서 나는 그냥 미소를 지으며 저도요, 민희정 씨. 라고 대답했어요. 시간이 지나면서 우리는 더 가까워졌어요. 어느새 민희정은 내게 첫사랑의 감정을 품게 해준 사람이 되었고 나는 그녀를 떠올리면 가슴이 떨렸습니다. 우리가 함께하는 시간이 점점 소중하게 느껴졌어요. 그녀는 나에게 단순히 친구 이상의 존재였고 나는 이제 그녀 없이는 세상을 살아갈 수 없을 것 같은 느낌을 받았어요. 어느 날 내가 조심스럽게 민희정에게 말했다. 민희정 씨, 나는 너를 좋아해. 나랑 사귀어 줄래? 그 말에 민희정은 잠시 조용히 있었어요. 나는 불안했지만 그녀는 내 손을 잡고 말했다. 한진 씨, 나도 그랬어요. 나도 한진 씨를 좋아했어요. 그 말을 듣고 나는 너무 기뻤어요. 우리 둘은 서로의 감정을 확인하며 처음으로 손을 맞잡고 나아갔어요. 그렇게 우리는 연인이 되었고 우리의 관계는 점차 깊어졌어요. 매일 함께 시간을 보내고 서로의 마음을 나누며 우리는 행복하게 지냈습니다. 민희정과 함께 있는 그 시간들은 마치 꿈만 같았고 나는 그녀와 함께 있을 때마다 세상이 더 아름다워졌어요. 처음 만난 그날부터 우리는 함께 많은 추억을 쌓았고 나는 그 순간들을 잊을 수 없을 것입니다. 민희정과의 만남은 내게 너무나도 큰 의미를 가졌어요. 그녀는 내 인생에서 처음으로 진지하게 사랑한 사람이었고 그 사랑은 내가 살아가는 동안 절대 잊을 수 없는 감정이었죠. 대학 시절 민희정과의 만남은 나에게 많은 것을 가르쳐 주었고 그때의 경험은 나의 삶을 한층 더 풍요롭고 아름답게 만들었어요. 민희정과의 사랑은 처음에는 마치 꿈만 같았어요. 그녀와 함께하는 시간이 너무 행복해서 우리가 함께 나눈 모든 순간들이 영원히 지속될 것만 같았어요. 대학 생활은 빠르게 지나갔고 우리는 여전히 함께였어요. 그렇게 시간이 흘러가면서 우리는 서로를 더 깊이 이해하고 함께한 추억들을 더욱 소중하게 여겼어요. 하지만 그 행복한 시간들은 오래가지 못했어요. 결국 우리는 헤어지게 되었고 그 이별은 나에게 상처로 남아 있었어요. 이별의 이유는 아주 간단했어요. 민희정은 대학을 졸업하고 나는 아직 졸업을 하지 않은 상태였어요. 그녀는 취업을 준비하며 직장 생활을 시작하게 되었고 나는 아직 학생으로서 학업에 집중해야 했어요.
그때부터 우리 사이의 거리는 점점 멀어지기 시작했어요. 민희정은 바쁜 일정을 소화하면서도 나에게 시간을 내어주려고 했지만 나는 그녀에게 충분한 시간을 주지 못했어요. 서로 다른 길을 가게 된 우리는 점차 연락이 뜸해졌고 처음에는 작은 일들이었지만 결국 그것들이 쌓여서 우리는 이별을 맞이하게 되었어요. 어느 날 민희정은 나에게 이별을 고했어요. 그 말이 내 귀에 들어오는 순간 나는 그 말을 믿을 수 없었어요. 한진아, 나 이제 다른 길을 가야 할 것 같아. 우리 둘은 너무 다른 길을 가고 있어. 민희정은 눈물을 글썽이며 그렇게 말했어요. 나는 아무 말도 할 수 없었어요. 그녀의 눈빛에서 이미 결심이 서 있는 것을 알았기 때문이에요. 그녀는 나를 사랑하지 않아서 떠나는 것이 아니라 우리가 함께할 수 없는 상황에 대해서 너무 많이 고민했기 때문에 떠나야 한다고 느꼈어요. 그 말은 나에게 너무나도 큰 충격이었어요. 나는 그녀가 떠날 수밖에 없다는 사실을 받아들일 수 없었어요. 내 마음속에서 그녀와의 미래를 그려왔던 시간들이 물거품처럼 사라지는 순간이었어요. 그날, 우리는 마지막으로 함께 걷기로 했어요. 대학 캠퍼스를 함께 걷던 그 길을 이제는 마지막으로 걸어보았어요. 그녀는 조용히 내 손을 잡았어요. 한진아, 그동안 고마웠어. 정말 행복했어. 나는 말없이 고개를 끄덕였어요. 우리 두 사람은 서로를 바라보며 걸어갔어요. 그 길을 걷는 동안 나는 마치 시간 자체가 멈춘 것처럼 느껴졌어요. 민희정과 함께하는 마지막 순간은 너무나도 아쉬웠고 마음 한켠에서 어떤 감정이 솟구쳤어요. 나는 이 모든 것이 끝이 아니었으면 좋겠다는 생각이 간절했어요. 하지만 현실은 냉정했어요. 우리는 결국 서로 다른 길을 가게 되었어요. 민희정은 직장에 적응하면서도 점점 더 바빠졌고 나는 그럴수록 더욱 외로움을 느꼈어요. 대학을 졸업하고 사회에 나가면서 나는 점차 혼자라는 느낌을 받았어요. 민희정과의 추억이 나를 떠올릴 때마다 나는 그리움에 잠을 이루지 못했어요. 그리움은 시간이 지나면서도 사라지지 않았어요. 오히려 시간이 지나면서 그리움은 점점 더 깊어졌고 나는 민희정을 잊을 수 없었어요. 몇 달이 지나면서 나는 민희정에게 다시 연락을 시도해 보았어요. 하지만 그녀는 이미 다른 사람과 만나는 중이었고 나는 그 소식을 들으면서 마음이 찢어지는 듯 했어요. 그때의 나는 너무나도 무력했어요. 나는 그녀를 놓친 것에 대한 후회와 그 당시 제대로 싸우지 못했던 내 모습이 원망스러웠어요. 그 후로 몇 번이고 그녀에게 연락을 해보았지만 그녀는 이미 내게 돌아오지 않겠다는 결정을 내린 것처럼 보였어요. 그때 나는 민희정을 떠나보낸 후 다시는 내 삶에 그런 사람을 만날 수 없을 것이라는 사실을 받아들여야 했어요. 그리움은 날마다 나를 괴롭혔어요. 나는 그녀와 함께한 순간들을 하나하나 떠올리며 그때의 내 모습을 반성했어요. 민희정이 떠난 후 나는 혼자서 많은 시간을 보냈어요. 친구들과 어울리며 바쁘게 지내기도 했지만 민희정의 빈자리를 채우는 것은 아무리 시간을 들여도 불가능한 일이었어요. 그녀는 내 인생에서 처음으로 진지하게 사랑한 사람이었고 그 사랑은 내게 너무나 큰 영향을 미쳤어요. 세월이 흐를수록 나는 점점 더 민희정을 그리워하게 되었어요. 나의 첫사랑은 이제 추억 속에서만 살아 있었고 나는 그 추억을 간직한 채 살아가야 했어요. 그녀와 함께했던 시간이 너무나도 짧게 느껴졌고 그 순간들을 되돌릴 수 없다는 사실이 내게 큰 상실감을 안겨주었어요. 하지만 어쩔 수 없이 나는 그리움을 품고 살아가야 했어요. 민희정과의 이별은 나에게 많은 것을 가르쳐 주었어요.
그 당시에 나는 그녀에게 충분히 사랑을 표현하지 못했던 것 같았어요. 내가 더 성숙해지지 않았기 때문에 우리는 헤어질 수밖에 없었을 거예요. 하지만 시간이 지나면서 나는 그 사랑이 얼마나 값지고 소중한 것이었는지를 깨달았어요. 이제는 그녀와의 추억이 나에게 큰 힘이 되었고, 나는 그리움을 품고 살아가며 점점 더 성장하는 자신을 발견했어요. 이별 후에도 나는 그녀를 잊을 수 없었어요. 시간이 지나면서 다른 사람들과의 만남도 있었지만 민희정과 비교할 수는 없었어요. 그녀는 나의 첫사랑이었고 그 사랑은 내 인생에서 가장 아름다운 기억으로 남아 있었어요. 첫사랑은 누구에게나 특별한 존재가 되는 법이에요. 민희정은 나에게 그런 존재였어요. 민희정과의 이별 후 나는 결코 그녀를 잊을 수 없었어요. 그녀와 함께했던 시간들은 내 마음속 깊은 곳에 뿌리내렸고 그 기억들은 세월이 지나도 나를 떠나지 않았어요. 첫사랑은 누구에게나 특별하고 그 사랑을 잃은 후의 공허함은 말로 표현할 수 없을 정도로 컸어요. 민희정은 내게 처음으로 사랑이 무엇인지, 진정한 감정이 무엇인지 가르쳐 주었고 그 기억은 내 인생의 중요한 부분으로 남았어요. 그래서 그녀를 잊는다는 것은 내게 불가능한 일이었어요. 첫사랑의 이별 후 나는 많은 시간 동안 혼자였어요. 대학을 졸업하고 사회에 나가면서 나는 그녀를 잊으려고 했지만 그럴수록 그녀의 존재는 더 크게 다가왔어요. 직장 생활을 시작하고 바쁜 일정을 소화하면서도 마음속 한구석에는 민희정의 빈자리가 계속해서 느껴졌어요. 나는 그 빈자리를 다른 사람이나 일로 채우려고 했지만 그것은 결코 완전할 수 없었어요. 그녀는 나에게 단순한 첫사랑이 아니었어요. 그녀는 나의 많은 꿈과 미래를 함께 나누었던 사람, 내 인생에서 중요한 순간들을 함께했던 사람이었어요. 그런 사람을 잊는다는 것은 내가 그동안 살아온 모든 시간을 무의미하게 만드는 것처럼 느껴졌어요. 시간이 흐르면서 나는 그녀를 잊을 수 없다는 것을 인정하게 되었어요. 그녀와의 추억은 내 인생의 일부가 되었고 그 추억을 떠올리며 나는 여전히 그녀를 그리워했어요. 그리움은 단순히 생각나는 것이 아니라 내 몸과 마음 깊숙이 스며들었어요. 민희정을 떠나보낸 후 나는 여러 번 다른 사람들과의 만남을 시도했지만 그 누구도 민희정과 같은 자리를 채우지 못했어요. 나는 늘 민희정과 비교하며 그녀와 같은 사랑을 찾으려 했지만 결국 그런 사랑은 찾을 수 없었어요. 그녀와의 만남은 내 인생에서 가장 특별한 순간이었고 그런 순간을 다시 경험하는 것은 불가능하다는 것을 알게 되었어요. 그렇게 나는 혼자 살았어요. 사람들은 내가 여전히 민희정을 잊지 못하는 것에 대해 궁금해했지만 나는 아무에게도 내 마음을 털어놓지 않았어요. 내 마음 속에는 늘 민희정이 있었어요. 그리움은 내 생활의 일부가 되었고 나는 그 그리움을 품고 살아갈 수밖에 없었어요. 홀로 살면서 나는 그동안 느끼지 못했던 외로움을 점점 더 강하게 느꼈어요. 친구들이나 동료들과 함께하는 시간은 나에게 잠시나마 위로가 되었지만 그들은 내가 민희정을 그리워하는 만큼 깊이 이해할 수 없었어요. 나는 그리움의 깊이에 대해 아무에게도 이야기할 수 없었고 그래서 더욱 외로웠어요. 어느 날 나는 민희정과 함께한 시간을 떠올리며 우리가 함께했던 곳을 다시 찾기로 결심했어요. 대학 캠퍼스. 그때 우리가 자주 걸었던 그 길. 그 길을 다시 걸으면서 나는 민희정의 미소를 떠올렸어요. 그때의 민희정은 언제나 밝고 따뜻한 사람이었어요. 그녀와 함께 걷던 그 길은 지금도 내 마음속에서 가장 아름다운 장소로 남아 있었어요. 나는 그 길을 걸으면서 민희정이 다시 내 옆에 있다고 상상해 보았어요.
그녀와 다시 만날 수 있을까? 그런 생각을 하며 나는 그 길을 걷고 있었어요. 하지만 현실은 그렇게 단순하지 않았어요. 민희정은 이미 내 곁을 떠났고 나는 그 길을 혼자 걸어야 했어요. 내가 그리워하는 사람은 이제 존재하지 않았고 나는 그리움 속에서 홀로 살아가고 있었어요. 그녀를 잊을 수 없다는 사실은 나를 점점 더 고립시켰고 나는 점차 사람들과의 관계에서 멀어지게 되었어요. 친구들 역시 나에게 마음을 열어주었지만 나는 그들의 따뜻함을 받아들이지 못했어요. 나는 민희정만을 그리워하며 그녀의 빈자리를 다른 것으로 채우려고 했어요. 하지만 그것은 결코 쉽지 않았어요. 내가 원하는 것은 민희정과 함께했던 시간들이었고 그것은 과거의 일이었어요. 그리움은 시간이 지나면서 더 깊어졌어요. 나는 민희정을 잊을 수 없다는 사실을 인정했지만 그 그리움은 내 삶의 일부가 되어버렸어요. 나는 여전히 그녀를 사랑하고 있었고 그것은 시간이 지나도 변하지 않았어요. 그녀와 함께했던 시간들은 내 인생에서 가장 아름다운 순간들이었고 그 시간들을 다시 경험할 수 없다는 사실은 나를 더욱 아프게 했어요. 민희정은 내 첫사랑이었고 그 사랑은 내게 너무나도 큰 영향을 미쳤어요. 첫사랑을 잊는다는 것은 그 사랑의 가치를 부정하는 것과 같았어요. 나는 그런 선택을 할 수 없었어요. 그리움은 나의 삶을 점점 더 고요하게 만들었어요. 나는 민희정과의 추억 속에서 살아갔고 그 추억들은 나에게 위로가 되었어요. 사람들은 내가 혼자 사는 이유를 궁금해했지만 나는 그들에게 아무 말도 하지 않았어요. 나는 민희정을 그리워하는 시간 속에서 살았고 그것이 나의 삶의 방식이 되어버렸어요. 그녀를 잊지 못한 채 살아가는 시간들은 나에게 고통이었지만 동시에 그리움의 아름다움도 있었어요. 나는 그리움 속에서 나 자신을 찾고 있었고 그리움이 나를 성장시켜 주기를 바랐어요. 시간은 흘러갔지만 나는 여전히 민희정을 그리워하며 홀로 살아갔어요. 그리움은 나의 삶에서 빼놓을 수 없는 부분이었어요. 그리고 나는 그리움을 안고 살아가는 방법을 배워갔어요. 민희정과의 추억은 나에게 큰 상처였지만 그 상처 속에서 나는 점점 더 강해지고 있었어요. 첫사랑을 잊지 못하는 것은 결코 약한 것이 아니었어요. 그것은 내가 사랑을 얼마나 진지하게 경험했는지를 보여주는 증거였고 나는 그 사실을 인정하며 살아갔어요. 제 인생에서 첫사랑을 떠올리며 살아온 시간이 꽤 길었어요. 첫사랑은 단순히 지나간 추억이 아니었어요. 그것은 제 삶의 모든 순간에 깊은 영향을 미친 감정이었어요. 시간이 지나면서 그리움은 더욱 깊어졌고 그 감정은 제 삶을 계속해서 이끌었어요. 첫사랑을 떠올리는 일은 제게 결코 쉬운 일이 아니었어요. 그리움이 저를 점점 더 힘들게 하기도 했지만 한편으로는 그것을 놓을 수 없다는 사실을 깨닫게 되었어요. 대학 시절 민희정을 처음 만났을 때의 기억은 아직도 생생해요. 그때 저는 대학생이었고 민희정은 제 옆자리를 차지한 사람이었어요. 우리는 서로 조금씩 다가갔고 자연스럽게 친구가 되었어요. 처음에는 그저 서로 이야기하는 친구였지만 시간이 지나면서 우리는 특별한 감정을 나누게 되었어요. 민희정은 언제나 웃음이 가득한 사람이었고 그 웃음 속에서 저는 편안함을 느꼈어요. 그녀와 함께 있는 것만으로도 행복했어요. 그때는 그냥 지나갈 순간들이었지만 지금 생각해보면 그 시절이 제 인생에서 가장 아름다웠던 시간이었어요. 민희정과 함께 캠퍼스를 거닐 때 우리는 아무 말 없이 손을 잡고 걸었어요. 그때의 평화롭고 따뜻한 느낌은 지금도 잊을 수 없어요. 우리는 서로의 눈빛만으로도 마음을 나눌 수 있었어요. 저는 그때 민희정에게 점점 더 빠져들었어요.
그 시절의 감정은 너무도 순수하고 진실됐어요. 하지만 그 사랑은 결국 끝이 났어요. 민희정이 떠난 후 저는 그 빈자리를 어떻게 채워야 할지 몰랐어요. 처음에는 민희정이 떠난 것이 제게 큰 충격이었어요. 그녀와 함께한 시간이 너무나도 소중했기 때문에 그 시간이 사라지는 것을 받아들이는 것이 너무 어려웠어요. 그런데 시간이 지나면서 그리움이 점점 더 깊어지기 시작했어요. 저는 그리움 속에서 지내는 것이 점점 더 익숙해졌어요. 대학을 졸업하고 사회에 나가면서 저는 민희정을 잊으려고 했어요. 새로운 사람들을 만나고 직장 생활에 몰두하면서 그녀를 잊으려 했어요. 하지만 그것은 결코 쉬운 일이 아니었어요. 민희정의 존재는 계속해서 제 마음속에 남아 있었어요. 다른 사람들과의 만남은 그리움을 채우기에는 부족했어요. 그녀와 함께한 그 소중한 시간이 계속해서 제 머릿속에 떠올랐어요. 민희정은 저에게 단순히 첫사랑 그 이상이었어요. 그녀는 저의 많은 꿈과 미래를 함께 나눈 사람이었어요. 그녀와 함께한 모든 순간들은 제 인생에서 가장 중요한 부분이었어요. 시간이 흐를수록 저는 민희정을 잊을 수 없다는 사실을 인정하게 되었어요. 그리움은 제 마음속 깊은 곳에서 계속해서 자라났어요. 저는 그리움을 잊으려고 해도 그것은 결코 사라지지 않았어요. 다른 사람들과 함께할 때도 민희정이 떠오르는 순간이 많았어요. 저는 그 누구도 민희정과 비교할 수 없다는 사실을 점점 더 깨달았어요. 그녀와의 사랑은 제 인생에서 유일무이한 것이었어요. 그리움은 시간이 지날수록 더 깊어졌어요. 제 삶의 대부분은 민희정을 그리워하는 시간들이었어요. 저는 그리움 속에서 살았어요. 사람들은 제가 혼자 사는 이유에 대해 궁금해했지만 저는 그들에게 아무 말도 하지 않았어요. 그리움은 제 삶의 일부가 되었고 저는 그것을 품고 살아갔어요. 그러나 그리움이 깊어질수록 저는 점점 더 외로움을 느꼈어요. 다른 사람들과 함께 있을 때도 그들은 제 마음속 깊은 그리움을 이해할 수 없었어요. 그리움은 나 혼자만의 감정이었고 그것을 나누기엔 너무나도 무거운 감정이었어요. 어느 날 저는 민희정과 함께한 시간을 떠올리며 그녀가 좋아했던 곳을 다시 가기로 결심했어요. 대학 캠퍼스. 우리가 자주 걸었던 그 길. 그 길을 걸으면서 민희정의 미소를 떠올렸어요. 그때의 그녀는 언제나 밝고 따뜻한 사람이었어요. 그 길을 걸을 때마다 저는 마치 민희정이 다시 제 옆에 있는 듯한 느낌을 받았어요. 하지만 현실은 그렇지 않았어요. 민희정은 이미 제 곁을 떠났고 저는 그 길을 혼자 걸어야 했어요. 그리움은 나를 계속해서 괴롭혔지만 저는 그리움을 품고 살아갔어요. 첫사랑은 결코 잊을 수 없는 존재였어요. 그 사랑이 제 인생에 미친 영향은 너무나도 크고 깊었어요. 저는 민희정을 잊을 수 없었어요. 그리고 그리움 속에서 살아가기로 결심했어요. 그리움은 제 삶을 고요하게 만들었지만 동시에 제 인생의 일부가 되었어요. 저는 그리움을 통해 나 자신을 이해하고 그리움 속에서 성장하려 했어요. 민희정과의 만남은 결코 계획된 일이 아니었어요. 그때는 모든 것이 우연처럼 느껴졌고 그 우연이 제 인생을 바꿔놓을 줄은 몰랐어요. 시간이 지나면서 우리는 다시 만났지만 그때의 만남은 정말 예상치 못한 일이었어요. 이 모든 일은 서울의 한 작은 카페에서 시작되었어요. 그곳은 제가 자주 가던 곳도 아니었고 그녀가 자주 가던 곳도 아니었어요. 우연히 그날만 그 카페에서 커피 한 잔을 마시고 있었어요. 그날은 평소와 다름없이 제 일상이었어요. 회사 일에 지쳐서 잠시 혼자만의 시간을 가지려고 그 카페에 갔어요. 그곳은 사람도 많지 않았고
조용한 분위기가 마음에 들었어요. 저는 항상 그런 곳에서 혼자 시간을 보내는 것을 좋아했어요. 커피 한 잔을 시키고 창밖을 바라보며 생각에 잠겼어요. 삶에 대한 고민이 많았고 그날도 마찬가지였어요. 제 인생에서 여전히 민희정이 차지하는 자리가 컸고 그리움은 여전히 내 마음을 휘감고 있었어요. 그러던 중 갑자기 누군가가 제 옆에 앉았어요. 그 사람은 바로 민희정이었어요. 처음에는 믿을 수 없었어요. 눈앞에 있는 그녀가 민희정이라는 사실을 받아들이기 어려웠어요. 그동안 그녀를 그리워하며 살아왔고 그리움 속에서 그녀와의 추억이 떠오를 때마다 마음이 아팠어요. 그런데 그 사람이 정말로 민희정이었어요. 나이가 조금 더 들어서 얼굴에 세월이 묻어 있었지만 그녀의 미소와 눈빛은 여전히 그때와 같았어요. 민희정은 잠시 저를 바라보다가 살짝 웃으며 인사를 했어요. 한진 씨, 오랜만이에요. 그 한마디에 저는 깜짝 놀랐어요. 몇 년이 흘렀고 그동안 그녀와의 연락은 끊겼었어요. 그랬기 때문에 그녀가 저를 기억하고 있다는 사실이 놀라웠어요. 저는 멍하니 그녀를 바라보며 대답했어요. 민희정 정말 오랜만이에요. 어떻게 여기서? 그냥 지나가다가 들렀어요. 한진 씨도 이 근처에 일하나 봐요? 그녀의 목소리는 여전히 부드럽고 따뜻했어요. 저는 그녀와 나누던 예전의 대화들을 떠올리며 잠시 말을 잇지 못했어요. 그동안 나 혼자서 그녀를 그리워하며 살아왔던 시간들이 너무나 길었기 때문에 그녀와 다시 마주하는 것이 꿈만 같았어요. 제 마음속에서 다시 한번 그때의 감정들이 살아났어요. 민희정은 여전히 제가 알고 있던 그 민희정이었어요. 네, 근처에서 일하고 있어요. 그러고 보니 민희정 씨는 그동안 어떻게 지냈어요? 제가 조심스럽게 물었어요. 민희정은 잠시 생각에 잠긴 듯 하다가 미소를 지었어요. 저요? 그냥 일하고 가끔 여행도 다니고 뭐 별일 없어요. 그 말에 저는 조금 안심이 되었어요. 그녀가 행복하게 지내고 있다는 사실이 조금은 위안이 되었어요. 그래도 여전히 마음 한켠에는 그녀가 제게 어떤 영향을 미쳤는지, 그리고 그리움이 계속해서 깊어졌다는 사실을 인정할 수밖에 없었어요. 우리는 그렇게 오랜만에 만나 옛 이야기를 나누기 시작했어요. 첫사랑에 대한 이야기도, 우리가 함께했던 대학 시절의 추억도, 그리고 각자의 삶에서 겪은 일들까지. 시간이 지나면서 민희정과 저는 다시 가까워졌어요. 하지만 그만큼 과거의 그리움이 다시 떠오르는 것이었죠. 민희정은 제가 여전히 그녀를 그리워하고 있다는 사실을 알았을까? 그때 우리는 그리운 감정을 나누기보다는 그냥 오랜 친구처럼 이야기할 수 있었어요. 그 후에도 우리는 가끔씩 만났어요. 카페에서, 공원에서, 혹은 동네 근처에서 우연히 마주쳤어요. 그때마다 저는 그녀에게 마음속 깊은 감정을 숨기려고 했어요. 첫사랑의 감정을 다시 느끼고 싶지는 않았어요. 하지만 어쩔 수 없었어요. 민희정은 제 마음속에서 계속 살아 있었어요. 그녀와의 만남은 저에게 너무 소중했고, 그 만남은 마치 지나간 시간을 다시 만난 것 같은 기분을 주었어요. 하지만 저는 그 감정을 다시 시작할 수 있을지 모르겠다고 생각했어요. 우리가 다시 만난다고 해서 모든 것이 예전처럼 돌아갈 수 있을까? 그런 질문들이 제 마음속에서 계속 떠올랐어요. 그러던 어느 날, 우리는 다시 한번 그 카페에서 마주쳤어요. 이번에는 민희정이 먼저 말을 걸었어요. 한진 씨, 요즘 어떻게 지내요? 예전처럼 자주 만나지 않네요. 그 말에 저는 미소를 지으며 대답했어요. 그냥 바쁘게 지내고 있어요. 민희정 씨도 잘 지내고 있죠?
민희정은 잠시 생각에 잠기더니 조용히 말을 이었어요. 한진 씨, 저 사실 그동안 많이 생각했어요. 우리가 다시 만나게 된 건 우연이지만 그 우연이 뜻밖의 큰 의미를 가지게 될 수도 있을 것 같아요. 그 말을 듣고 저는 잠시 멈칫했어요. 민희정이 저에게 어떤 의미로 그 말을 했는지 알 수 없었어요. 그러나 그녀의 눈빛에서 그 말이 단순한 우연이 아니라는 느낌을 받았어요. 제가 그동안 그녀를 그리워하며 살아왔던 것처럼 민희정도 저를 그리워했던 걸까요? 우리는 그날 이후로 더 자주 만났어요. 점차 다시 가까워졌고 옛 감정들이 다시 살아나기 시작했어요. 처음 만났을 때 그 순간이 정말 우연처럼 느껴졌지만 그 만남은 제 인생에 중요한 변화를 가져다 주었어요. 민희정과의 만남은 저에게 큰 의미였고 그것이 우연이 아니라 필연적인 만남처럼 느껴지기도 했어요. 우리는 그렇게 다시 만나 다시 한번 서로의 삶을 함께하는 시간을 가지게 되었어요. 우리는 그렇게 옛날 이야기를 나누며 그리움 속에서 조금씩 시간을 보내기 시작했어요. 그리움이란 감정이 나의 일상 속에서 차지했던 큰 비중을 다시금 느꼈어요. 그리고 나는 그리움을 한동안 품고 살아야만 했어요. 민희정과의 대화는 그리움을 더 이상 숨기지 않고 마주하게 만들어 주었어요. 그녀는 나에게 첫사랑이었고 나는 그 사랑을 잊을 수 없었어요. 그리움은 단순히 지나간 시간이 아니라 내 인생의 중요한 부분으로 자리 잡고 있었어요. 우리는 여러 번 만나게 되었고 그때마다 나는 그녀와의 대화가 나를 어떻게 바꿔놓는지 실감할 수 있었어요. 민희정과의 만남은 내게 첫사랑의 의미를 다시 일깨워줬고 그리움은 나를 더욱 강하게 만들어 주었어요. 그녀를 그리워하는 마음을 숨기지 않고 다시 한번 내 마음을 열 수 있었던 것은 그만큼 민희정과의 관계가 나에게 중요한 의미를 지니고 있다는 증거였어요. 그리움이 떠오른 순간마다 나는 과거를 돌아보았고 그리움 속에서 나 자신을 발견할 수 있었어요. 민희정과의 첫 대화는 그리움이라는 감정이 어떻게 나를 변화시키는지 보여줬어요. 그리움은 내게 단순한 아픔이 아니라 내 인생에서 중요한 순간들을 되새기게 해주는 소중한 감정이었어요. 첫사랑을 그리워하며 살아간다는 것, 그것은 결코 약한 감정이 아니었어요. 오히려 그것은 내가 얼마나 진지하게 사랑을 했는지를 증명해주는 일이었어요. 그리움 속에서 나는 민희정과 다시 만나기 위한 용기를 얻었어요. 시간이 지나도 그리움은 사라지지 않았고 그리움을 품고 살아가면서도 나는 더 강해졌어요. 민희정과의 첫 대화는 나에게 그런 변화를 가져다 주었어요. 그 대화가 끝나고 난 후에도 나는 여전히 그리움 속에 살았어요. 그러나 이제는 그리움을 받아들이고 그리움 속에서 나 자신을 찾을 수 있는 힘을 얻게 되었어요. 민희정과의 첫 대화는 그리움이 단순히 지나간 일이 아니라 내가 지금도 그리워하고 있다는 증거임을 깨닫게 해주었어요. 민희정의 사별 소식은 나에게 전혀 예상치 못한 충격으로 다가왔어요. 우리가 다시 만난 지 얼마 되지 않았는데 그녀가 겪은 고통은 내 마음을 깊게 흔들었어요. 민희정은 늘 밝고 따뜻한 사람이었고 그런 그녀가 힘든 시간을 보내고 있다는 사실을 알게 되었을 때 나는 어떻게든 그녀를 도와주고 싶다는 마음이 들었어요. 하지만 그 마음이 그녀에게 어떻게 전달될 수 있을지 모르겠더군요. 내가 할 수 있는 일이 아무것도 없는 것 같아 답답한 마음만 커졌어요. 처음 그 소식을 들었을 때 나는 믿을 수 없었어요. 민희정이 결혼 후 행복하게 살아가고 있다는 생각을 했었거든요. 그녀는 늘 따뜻하고 사랑스러운 사람으로 주변 사람들과 관계를 잘 맺고 자신의 삶을 잘 살아가고 있다는 인상을 줬어요. 그래서 그녀가 남편과의 사별을 겪었다는 소식을 들었을 때
나는 그 상황을 이해할 수 없었어요. 어떻게 그런 일이 일어날 수 있었을까? 그녀는 너무나도 사랑스러웠고, 그런 사람에게 그런 일이 일어났다는 게 믿기지 않았어요. 그 소식은 내 마음속에서 큰 울림을 일으켰어요. 민희정이 사랑하는 사람을 잃고 혼자 남겨졌다는 사실은 내게 많은 생각을 하게 만들었어요. 나는 그녀의 아픔을 어떻게 이해해야 할지 몰랐어요. 그동안 나는 혼자였고 사랑하는 사람을 잃어본 적이 없었어요. 그러나 민희정은 내게 첫사랑이었고 그녀가 겪은 고통을 내게 고백하는 순간 나는 비로소 사랑이라는 감정이 얼마나 깊고 강한지 깨닫게 되었어요. 어느 날 민희정은 나에게 연락을 해왔어요. 나는 그녀가 왜 나에게 연락을 했는지 알 수 없었지만 그녀의 목소리에서 묻어나는 피로와 슬픔을 들었을 때 나는 그녀가 내가 필요로 한다는 것을 직감했어요. 민희정은 내가 그동안 겪어온 고독과 아픔을 이해할 수 있는 사람이라고 믿었을 거예요. 그녀의 목소리에는 무언가 다급한 느낌이 섞여 있었고 나는 그 다급함 속에서 그녀가 나를 찾고 있다는 것을 느꼈어요. 한진 씨, 잠깐 만날 수 있을까요? 민희정의 목소리가 떨리고 있었어요. 나는 그녀의 요청을 흔쾌히 받아들였어요. 그 순간부터 나는 그녀의 아픔을 어떻게 받아들이고 그 아픔을 나누어 줄 수 있을지 고민하기 시작했어요. 우리는 그날 저녁에 작은 카페에서 만났어요. 민희정은 얼굴이 하얗게 창백해졌고 눈빛에는 깊은 슬픔이 서려 있었어요. 그녀는 내가 보지 못한 시간 동안 얼마나 큰 상처를 입었는지, 그 아픔이 얼마나 깊은지 말하려 했지만 말로 표현할 수 없는 감정들이 그녀의 입술을 묶어 놓았어요. 나는 그녀가 입을 열기까지 기다렸어요. 민희정은 천천히 말을 꺼내기 시작했어요. 한진 씨, 내가 겪은 일들을 말하는 게 너무 힘들어요. 그냥 혼자 있을 때가 더 나은 것 같았어요. 그런데 이렇게라도 말을 해야 할 것 같아서 연락했어요. 그녀는 조심스럽게 말을 이어갔어요. 무슨 일이 있었는지 말해도 괜찮아요. 내가 들을 수 있어요. 나는 민희정의 손을 살짝 잡으며 말했어요. 그녀는 그 순간 잠시 눈을 감고 그리움과 아픔이 섞인 표정으로 나를 바라보았어요. 그는 정말 좋은 사람이었어요. 그런데 너무 빨리 떠나버렸어요. 이제는 내가 그리워하는 사람도 없고 그냥 아무것도 아닌 사람처럼 느껴져요. 민희정은 더 이상 말을 잇지 못하고 눈시울이 붉어졌어요. 나는 그녀가 얼마나 아픈지 그 아픔을 어떻게 헤아릴 수 있을지 고민했어요. 그 순간 나는 민희정의 고통을 제대로 이해할 수 없다는 사실을 깨달았어요. 내가 어떤 아픔을 겪어본 적이 없었기 때문에 그녀가 느끼는 슬픔의 깊이를 완벽하게 알 수 없었어요. 하지만 나는 그 아픔이 얼마나 큰지, 그리고 그 고통이 얼마나 깊은지를 조금이라도 느끼고 싶었어요. 민희정이 겪은 사별의 아픔은 그녀의 삶을 송두리째 바꿔놓은 일일 거예요. 그 아픔 속에서 민희정은 지금까지 자신을 지탱하고 있었을 거예요. 나는 그 아픔을 공유할 수는 없지만 그녀가 겪은 고통을 함께 나누고 싶었어요. 민희정 씨, 너무 힘들겠어요. 나는 그 마음을 다 이해할 수는 없겠지만 내가 당신 곁에 있을 수 있으면 좋겠어요. 당신이 아픈 만큼 내가 당신을 도울 수 있는 방법이 있으면 좋겠어요. 나는 그녀의 손을 더 꽉 잡으며 말했어요. 민희정은 내 말을 듣고 잠시 눈을 감았어요. 그녀는 나에게 고마운 마음을 전하며 미소를 지었지만 그 미소에는 여전히 슬픔이 가득했어요. 그 미소 속에서 나는 민희정이 여전히 나에게 의지하고 있다는 사실을 느꼈어요. 그녀의 고통을 내가 모두 이해할 수는 없지만 그녀에게 힘이 되어주고 싶다는 마음은 진심이었어요. 한진 씨, 고마워요.
이렇게 말할 수 있어서 정말 고마워요. 당신이 곁에 있다는 것만으로도 조금은 위로가 돼요. 민희정이 나를 바라보며 말했어요. 그날 이후로 나는 민희정과 더 자주 만났어요. 그녀의 아픔을 나누어 주고 싶었지만 그 아픔을 어떻게 표현해야 할지 모르겠어요. 나는 그녀에게 어떤 말도 할 수 없었고 그저 옆에 있어 주기만 했어요. 민희정은 말없이 나에게 다가왔고 나는 그저 그녀를 받아들였어요. 우리는 서로의 고통을 말없이 나누면서 조금씩 마음을 열어갔어요. 민희정의 사별은 나에게 많은 것을 깨닫게 해줬어요. 나는 그녀의 고통을 완전히 이해할 수는 없었지만 그녀가 겪은 아픔을 함께 나누면서 나는 그녀의 슬픔을 더 깊이 느끼게 되었어요. 그 슬픔 속에서 우리는 서로에게 위로를 주고 조금씩 나아갔어요. 민희정의 사별은 단순한 아픔이 아니라 사랑이 얼마나 깊고 강한지, 그리고 사랑을 잃은 후의 공허함이 얼마나 커질 수 있는지를 깨닫게 해준 시간이었어요. 관계가 점차 깊어져 가는 동안 나는 그녀가 내게 큰 의미가 되어가고 있다는 것을 깨달았어요. 처음 만났을 때만 해도 우리는 단지 과거의 친구였고 시간이 많이 흘렀기 때문에 서로의 삶에 대한 이해도 부족했어요. 하지만 그녀의 아픔을 들여다보면서 나는 민희정이 단순히 과거의 추억을 공유하는 사람이 아니라 나와 깊은 관계를 맺을 수 있는 사람이라는 사실을 깨닫기 시작했어요. 그럼에도 불구하고 나는 민희정이 내게 마음을 열기까지 얼마나 많은 시간이 필요할지 알 수 없었어요. 그녀의 과거를 이해하려는 노력과 함께 나는 서서히 그녀와의 관계가 발전해가는 과정을 지켜보았어요. 처음에는 서로의 아픔에 대해 이야기하는 것이 어려웠어요. 민희정은 그동안 많은 고통을 겪어왔고 나는 그녀가 가진 그 고통을 어떻게 받아들여야 할지 몰랐어요. 그녀는 언제나 나에게 웃는 얼굴을 보였지만 그 웃음 뒤에는 깊은 슬픔이 숨어 있다는 것을 알게 되었어요. 그런 민희정을 보며 나는 그녀가 어떻게 다시 일어설 수 있을까 고민했어요. 하지만 어느 순간 나는 그녀의 슬픔을 나누는 것이 중요하다는 것을 깨달았어요. 그녀가 겪은 아픔을 듣고 그 아픔을 함께 나누며 우리는 조금씩 가까워지고 있었어요. 그렇게 우리가 자주 만나다 보니 자연스럽게 우리의 대화는 일상적인 얘기에서 조금 더 깊은 이야기로 넘어가기 시작했어요. 민희정은 처음에는 자신의 고통을 말하기 힘들어했지만 시간이 지나면서 점차 마음을 열기 시작했어요. 나는 그 변화가 너무나 감사했어요. 그녀가 나에게 자신의 내면을 보여주는 순간이 오기를 기다리며 나는 그녀가 마음의 짐을 조금이라도 덜어낼 수 있도록 도와주고 싶었어요. 한진 씨, 정말 감사해요. 당신과 이렇게 얘기할 수 있어서 좋아요. 어느 날 민희정은 그렇게 말하며 나를 바라보았어요. 그 말은 단순한 감사의 표현이 아니라 그녀의 마음속에서 무언가 변한 것을 느끼게 했어요. 그녀는 이제 나에게 더 이상 벽을 두지 않기로 결심한 듯 보였어요. 나는 그 순간 민희정이 조금씩 나를 믿기 시작했다는 것을 느꼈어요. 그날은 우리 둘이 카페에서 차를 마시며 이야기를 나누고 있었어요. 민희정은 조금은 쓸쓸해 보였지만 내게 이렇게 말했어요. 제가 그동안 너무 혼자였어요. 다른 사람들에게 이야기할 수 없었는데 한진 씨와 이야기하면서 조금씩 마음이 풀리는 것 같아요. 물론 여전히 그리움과 아픔이 남아있지만 이제는 좀 나아지지 않을까 생각해요. 나는 그녀의 말을 들으면서 마음속으로 깊은 위로의 말을 하고 싶었어요. 그리움과 아픔은 시간이 지나면 조금씩 사라져요. 하지만 그 시간이 얼마나 길어질지는 사람마다 달라요. 그래도 나는 당신이 언젠가는 그 아픔을 이겨낼 수 있을 거라고 믿어요. 내가 그런 말을 했을 때 민희정은 미소를 지었어요.
그 미소는 이전과는 달리 진심이 담겨 있었어요. 이제 그녀는 더 이상 혼자가 아니었어요. 내가 그녀의 옆에 있음을 느낄 수 있었어요. 민희정은 그 이후에도 자주 내게 연락을 해왔고 나는 그녀에게 조금씩 더 다가가려고 노력했어요. 그녀가 언제나 웃고 있었지만 그 웃음 속에는 여전히 사별의 아픔이 남아 있었어요. 나는 그런 그녀에게 단지 위로의 말을 건네는 것만으로는 충분하지 않다고 느꼈어요. 그녀가 그 아픔을 좀 더 쉽게 나누고 치유할 수 있는 방법을 함께 찾을 수 있기를 바랐어요. 그래서 우리는 자주 만나서 대화를 나누었고 그 과정에서 서로의 내면을 점점 더 이해하게 되었어요. 어느 날 민희정은 나에게 과거의 이야기를 털어놓기 시작했어요. 그녀는 처음에는 그 이야기를 꺼내기가 힘들다고 했지만 내가 그녀를 조심스럽게 이끌어주자 조금씩 이야기를 시작했어요. 그는 정말 좋은 사람이었어요. 처음 만났을 때부터 정말 다정하고 따뜻했어요. 우리는 금방 친해졌고 서로의 꿈과 목표를 나누었어요. 그가 떠난 후에도 그와 함께한 시간들이 계속 떠오르더라고요. 민희정은 그때의 기억을 떠올리며 한참 동안 말을 멈췄어요. 나는 그저 그녀의 말을 조용히 들으며 그 아픔이 얼마나 깊은지를 느꼈어요. 그와 함께한 시간들이 얼마나 소중한지 몰라요. 그런데 그가 떠난 후에는 세상에서 가장 큰 빈자리가 느껴졌어요. 그 빈자리가 이렇게나 오래 가리라고는 상상도 못했어요. 민희정의 목소리가 떨렸어요. 그녀는 그때의 아픔을 다시 한번 떠올리며 말을 이어갔어요. 그는 나에게 정말 중요한 사람이었어요. 하지만 이제는 그 사람을 잃고 다시는 만날 수 없다는 사실을 받아들이고 살아가야 한다는 걸 알지만 그 마음을 여는 것이 너무 힘들었어요. 한진 씨, 제가 이렇게 마음을 열 수 있게 된 건 모두 한진 씨 덕분이에요. 그동안 너무 혼자서 힘들었는데 당신과 이야기를 나누면서 조금씩 마음이 풀리는 것 같아요. 나는 민희정의 말에 아무 말도 할 수 없었어요. 그녀의 아픔을 듣고 나니 내 마음도 무거워졌어요. 하지만 나는 그녀에게서 힘을 얻었어요. 그녀가 이렇게 말할 수 있게 된 것만으로도 나는 그녀의 마음이 조금씩 열리고 있다는 것을 느꼈어요. 민희정의 고통을 함께 나누면서 우리는 점점 더 가까워지고 있었어요. 그녀가 겪은 아픔을 나누고 그 아픔 속에서 서로를 이해하게 되면서 우리는 더욱 더 소중한 관계로 발전해 갔어요. 그 후에도 우리는 자주 만나 이야기를 나누었어요. 민희정은 점차 더 많은 감정을 나에게 털어놓았고 나는 그런 그녀의 이야기를 듣는 것이 참으로 소중하다는 생각을 했어요. 그녀가 나에게 의지하고 있다는 것을 느끼면서 나는 그녀의 마음을 더 잘 이해하려고 노력했어요. 시간이 지날수록 우리는 서로에게 없어서는 안 될 존재가 되어갔어요. 그 아픔을 함께 나누며 우리는 조금씩 치유되고 있었어요. 그리고 그 치유의 과정 속에서 우리는 서로를 점점 더 사랑하게 되었어요. 민희정과의 관계가 점점 더 가까워지고 있다는 것을 느끼면서 나는 어느 순간 그녀에게 특별한 감정을 느끼기 시작했어요. 그녀와 함께한 시간들이 쌓이면서 나는 점점 더 민희정의 존재가 나에게 중요한 의미가 되어가고 있다는 사실을 깨달았어요. 처음에는 단순한 동정이나 연민으로 시작된 감정이었지만 점차 그녀의 웃음과 따뜻한 마음, 그리고 함께할 때의 평화로운 순간들이 나를 깊이 끌어당기고 있었어요. 나는 민희정이 내게 보여준 마음의 변화에 대해 의식적으로 신경을 쓰지 않으려 했어요. 그럼에도 불구하고 우리 사이의 미묘한 변화는 점점 더 명확해졌어요. 그 변화는 단순히 하루하루를 함께 보내면서 생긴 작은 친밀감이 아니라 서로의 깊은 내면을 이해하고
각자의 상처를 함께 아물게 하려는 의지에서 비롯된 것이었어요. 나는 그 감정을 조금씩 받아들이게 되었고, 이제 민희정과 함께하는 시간이 즐겁고 그 자체로 의미가 있다는 걸 느끼기 시작했어요. 우리가 함께 시간을 보낼 때 나는 그녀의 세심한 배려와 부드러운 성격에 매료되었어요. 그동안 겪은 고통 때문에 여전히 그리움과 슬픔이 묻어있는 그녀의 목소리나 눈빛 속에서 나는 더 이상 단지 연민이나 동정만을 느끼지 않았어요. 그녀의 강인함과 아름다움, 그리고 그 아픔을 견뎌낸 모습이 나에게 깊은 감동을 주었고, 나는 점점 그녀에게 끌리게 되었어요. 민희정의 존재가 내 삶에서 단순한 친구 이상의 의미가 되어가고 있다는 걸 느끼면서 내 마음은 점점 더 복잡해졌어요. 그녀를 바라볼 때마다 나는 내 감정이 단순한 동정이 아니라 사랑이라는 감정으로 변해가고 있다는 것을 인정하게 되었어요. 어느 날 우리가 함께 산책을 하던 중 민희정은 잠시 멈춰서서 나를 바라보았어요. 그때 나는 그 눈빛 속에서 뭔가 특별한 의미를 느꼈어요. 그녀의 눈동자에 그리움과 아련한 슬픔이 섞여 있었고 그 속에서 나에게 뭔가를 말하고 싶은 듯한 느낌이 들었어요. 그 순간 나는 민희정이 나를 단순히 친구로서가 아니라 조금 더 깊은 의미로 바라보고 있다는 사실을 느꼈어요. 그녀는 고개를 돌려 한숨을 쉬더니 조심스럽게 말을 꺼냈어요. 한진 씨, 요즘 너무 감사해요. 저 혼자였을 때는 그런 감정을 느낄 수 없었는데 당신과 함께 시간을 보내면서 조금씩 마음이 풀리고 있어요. 그녀는 말을 멈추고 잠시 나를 바라보았어요. 나는 그녀의 말을 듣고 그 말이 무엇을 의미하는지 곰곰이 생각했어요. 하지만 그 말이 단순히 고마움에서 비롯된 것만은 아니라는 걸 알았어요. 민희정은 내게서 뭔가를 찾고 있었어요. 그녀는 혼자가 아니었고 나 역시 그녀에게 더 이상 단순한 친구가 아니라는 걸 알게 되었어요. 저도 감사해요, 민희정 씨. 당신이 제게 너무 소중해요. 내가 그렇게 대답했을 때 민희정은 잠시 고개를 숙였어요. 그녀의 얼굴에 조금 붉어진 빛을 보며 나는 그녀가 어떤 마음을 가지고 있는지 알 수 있을 것 같았어요. 그녀는 그 순간을 피하고 싶은 듯 머뭇거리며 말을 이었어요. 그냥 이렇게 함께 있을 때가 좋아요. 한진 씨와 함께 있으면 편안하고 이전처럼 혼자 있는 것보다 훨씬 나아요. 민희정의 목소리에는 그런 말이 묻어 있었어요. 그녀는 나에게 진심으로 마음을 열고 있다는 느낌을 받았어요. 나는 그녀가 무엇을 느끼고 있는지 알 수 있었어요. 그동안 우리가 겪은 아픔과 그리움을 나누며 점차 서로에게 의지하게 되었고, 이제 그 의지가 사랑으로 바뀌어 가고 있다는 것을 직감했어요. 우리가 그날 이후에도 계속 만나며 시간을 보냈어요. 서로에 대한 마음은 점점 더 깊어졌고, 나 역시 민희정에게서 사랑을 느끼기 시작했어요. 그 사랑은 단순히 아픔을 나누는 과정에서 생긴 것이 아니라 서로가 서로에게 필요한 존재가 되어가면서 자연스럽게 발전한 감정이었어요. 민희정도 나에게 같은 감정을 느끼고 있다는 것을 나는 느꼈어요. 우리는 서로의 상처를 함께 보듬어가며 조금씩 더 가까워지고 있었어요. 어느 날 민희정이 나에게 작은 선물을 건넸어요. 그 선물은 단순한 물건이 아니었어요. 그것은 그녀의 마음이 담긴 나와의 관계에 대한 진지한 고백 같았어요. 민희정은 조심스럽게 말했어요. 한진 씨, 이것은 단순한 선물이 아니에요. 저의 마음을 담아서 준비한 거예요. 제가 이제 더 이상 혼자만의 아픔을 가지고 살지 않을 거예요. 당신과 함께 그 아픔을 나누고 싶어요. 그녀의 말에 나는 가슴이 떨렸어요. 그 선물 속에는 민희정의 진심이 담겨 있었어요.
그녀는 나에게 더 이상 혼자만의 아픔을 숨기지 않겠다고 말하며 나와 함께 그 아픔을 공유하려고 했어요. 나는 그 말을 들으면서 그동안의 시간이 얼마나 소중하고 의미 있었는지를 깨달았어요. 민희정과 나는 이제 단순한 친구가 아니라 서로를 사랑하는 사람들로서 함께 걸어가야 할 길을 찾은 것 같았어요. 그날 이후로 민희정과 나는 더 이상 서로를 멀리 두지 않았어요. 우리의 사랑은 점점 더 깊어졌고 그 사랑은 서로를 더욱 단단하게 묶어주었어요. 우리는 서로의 아픔을 치유하면서 사랑이 무엇인지 그리고 함께하는 시간이 얼마나 소중한지 알게 되었어요. 민희정은 이제 내게 가장 중요한 사람이 되었고 나는 그녀를 사랑하는 마음을 더욱 확신하게 되었어요. 우리는 그리움과 아픔을 나누며 서로를 의지하고 함께 살아가기로 결심했어요. 그 사랑은 우리의 삶에서 새로운 시작이었고 그 시작은 우리가 함께 걸어갈 길을 밝혀주는 빛이 되었어요. 그날 나는 민희정과 처음으로 깊은 이야기를 나누게 되었어요. 그동안 그녀와 함께한 시간들은 대개 가벼운 대화나 일상적인 이야기들이었지만 어느 순간부터 우리는 서로의 깊은 내면을 들여다보기 시작했어요. 그날 민희정은 나에게 한 가지 중요한 이야기를 꺼냈어요. 바로 그녀가 겪었던 아픔, 남편과의 이혼 후 사별의 이야기였어요. 한진 씨, 민희정이 조심스럽게 말을 시작했어요. 사실 저는 많이 힘들었어요. 남편과 함께한 시간들, 그 시간들이 전부였는데 그 사람이 떠나버리니까 너무 허전하고 아무것도 할 수 없었어요. 그녀의 목소리가 떨렸어요. 나는 그 말을 들으며 가슴 속에서 묵직한 감정이 솟구치는 걸 느꼈어요. 내 첫사랑에 대한 기억도 그렇고 민희정의 사별 이야기도 그랬어요. 우리는 모두 사랑을 경험하고 또 그 사랑을 잃은 뒤에 남겨진 상처와 그리움을 안고 살아가는 존재들이라는 사실을 깨달았어요. 그 사람과의 인연이었으니까요. 민희정이 말했어요. 우리가 함께 나누었던 꿈들이 있었고 함께 나눴던 시간들이 있잖아요. 그런데 그 모든 게 사라지고 나는 그 자리에 홀로 남게 되었어요. 그렇게 홀로 살아가며 시간이 지나면서 그리움만 더 커졌어요. 그 그리움이 나를 힘들게 했죠. 나는 민희정의 말을 들으며 그녀의 아픔을 온전히 이해하려 애썼어요. 그런데 그 순간 내 마음 속에서도 오래된 기억들이 되살아나기 시작했어요. 내 첫사랑에 대한 기억들, 그 사랑이 끝난 후의 고통과 슬픔이 다시 내 가슴을 짓눌렀어요. 나도 민희정과 같은 아픔을 겪었기 때문이었어요. 나도 그랬어요. 나는 말했어요. 내 첫사랑도 그런 아픔을 남겼어요. 그 사랑이 끝났을 때 나는 너무나도 고통스러웠어요. 그리움이 나를 잠식했어요. 그녀와의 시간이 너무나도 소중했는데 그 시간이 끝나버렸을 때 나는 아무것도 할 수 없었어요. 내가 말을 끝내자 민희정은 잠시 침묵을 지켰어요. 그 침묵 속에서 우리는 서로의 아픔을 공유하고 있었어요. 그 누구도 이해할 수 없는 깊은 고통을 우리는 서로에게서 읽을 수 있었어요. 그래도 시간이 지나면서 나는 그리움을 다루는 방법을 배우게 되었어요. 민희정이 조심스럽게 말했어요. 그리움이란 있는 것이 아니라 품고 살아가는 거라는 걸 알게 되었어요. 그 사람은 떠났지만 그 사람과 함께한 시간들은 여전히 내 마음속에 살아 있어요. 맞아요. 나는 고개를 끄덕였어요. 나도 그랬어요. 첫사랑을 잊으려고 했지만 결국은 그리움이 내 삶의 일부가 되었어요. 그리움은 사라지지 않아요. 다만 그 그리움을 품고 살아가는 법을 배워야만 해요. 그날 밤 우리는 서로의 아픔을 나누며 깊은 이해를 가질 수 있었어요. 첫사랑의 그리움과 민희정의 사별에 대한 이야기를 나누면서
우리는 서로가 겪은 상처를 고백하고 그 상처를 통해 서로가 더 가까워지기를 바랐어요. 그때 느낀 감정은 말로 표현할 수 없는 것이었어요. 두 사람의 아픔이 맞닿아 있었기 때문이었죠. 사랑과 상실, 그리움과 슬픔은 모두 같은 언어로 표현될 수 없었지만 우리는 그 감정들을 서로 느낄 수 있었어요. 민희정은 나에게 조용히 미소를 지으며 말했어요. 한진 씨, 이제 나는 그 사람을 떠나보냈어요. 그 사람과의 추억은 언제나 내 마음속에 있을 거예요. 하지만 이제는 그 추억에 매이지 않고 나만의 길을 걸어가려고 해요. 나는 그 말을 듣고 민희정에게 깊은 존경을 느꼈어요. 그녀는 남편을 잃은 슬픔을 이겨내고 자신만의 길을 찾아가고 있었어요. 나도 언젠가는 내 첫사랑의 그리움을 완전히 내려놓고 새롭게 나아갈 수 있을 거라는 희망을 가졌어요. 그리움이 너무 커서 힘들었지만 그리움을 품고 살아가는 법을 배워야 한다는 사실을 깨닫게 되었어요. 그리움을 품고 살아가는 것, 그게 중요한 것 같아요. 나는 조용히 말했어요. 내가 살아온 시간들은 모두 그리움 속에 있었어요. 그런데 그 그리움을 품고 살아가면서 나는 점차 더 강해진 것 같아요. 민희정 씨도 그렇게 될 거예요. 그럴 수 있기를 바라요. 민희정은 나를 보며 고개를 끄덕였어요. 우리 둘 다 그렇게 되기를 바라요. 그날 밤 우리는 서로의 아픔을 공유하며 앞으로 나아갈 힘을 얻었어요. 첫사랑과 사별의 아픔을 나누면서 우리는 서로의 마음을 더욱 깊이 이해하게 되었어요. 그리움 속에서 서로를 보듬어주는 것, 그것이 우리가 서로에게 줄 수 있는 가장 큰 위로였어요. 그리고 나는 민희정에게 감사했어요. 그녀가 내게 그리움 속에서 살아가는 법을 가르쳐 주었기 때문이에요. 그리움은 사라지지 않아요. 하지만 그 그리움을 안고 살아가는 법을 배운다면 우리는 결국 그 아픔을 이겨낼 수 있을 거예요. 민희정과 나는 그렇게 서로의 아픔을 나누며 앞으로도 함께 나아갈 힘을 얻었어요. 그날은 예기치 않게 비가 내리던 날이었어요. 오랫동안 고요했던 하늘에서 갑자기 떨어지기 시작한 빗방울들이 창문을 타고 흐르며 세상의 모든 소리들을 삼켜버린 듯 했어요. 그 소리가 평소에 느끼던 소음들이 아니라 무언가 중요한 결정을 내리기 위한 그 순간의 침묵처럼 느껴졌어요. 민희정과 함께한 시간이 조금씩 쌓여가면서 저는 마음속에서 점점 더 큰 결정을 내려야겠다고 느꼈어요. 지난 몇 년간 민희정과 함께하면서 많은 것들을 느꼈어요. 그녀와 나의 관계는 단순한 우정이나 동료애로 끝나지 않았어요. 우리가 함께 나눈 시간들은 점점 더 깊어졌고 서로의 아픔을 치유해가며 한 발짝씩 나아가고 있었어요. 제가 처음 민희정을 만났을 때와는 달리 이제 그녀는 제 삶의 중요한 존재로 자리 잡고 있었어요. 그런데 그 존재가 단순히 소중한 친구 이상의 감정을 자아내고 있다는 것을 저는 점점 더 분명히 깨닫게 되었어요. 그녀에게 끌리고 있다는 것을 부정할 수 없었고 그 감정은 이제 더 이상 저를 숨기게 만들지 않았어요. 그날 저는 민희정과 함께 차를 마시며 한참을 앉아 있었어요. 비가 내리던 그 시간 저는 어느새 그녀와의 관계를 한 단계 더 나아가고 싶다는 생각을 하게 되었어요. 저는 마음속으로 수없이 많은 질문을 던졌어요. 그녀는 저와 같은 마음을 가지고 있을까? 그녀에게 제가 결혼을 제안했을 때 그녀는 어떤 반응을 보일까? 그런 생각들이 제 머릿속을 떠나지 않았어요. 민희정은 언제나 그랬듯이 따뜻하고 배려심 깊은 사람이었어요. 저는 그녀가 저를 진심으로 좋아하고 있다는 사실을 확신할 수 있었지만 그 확신이 결혼으로 이어질 수 있을지에 대한 두려움도 있었어요. 민희정 씨, 저는 잠시 뜸을 들인 후 말을 꺼냈어요. 이제는 더 이상 미룰 수 없을 것 같아요.
민희정은 고개를 돌려 저를 보았어요. 그녀의 눈빛은 여전히 부드럽고 차분했어요. 그러나 그 눈빛 속에 숨겨진 호기심과 함께 제가 말할 순간을 기다리고 있다는 느낌이 들었어요. 저는 그녀의 시선을 받으며 한 걸음 더 나아가기로 결심했어요. 나 민희정 씨에게 중요한 말을 해야 할 것 같아요. 사실 저는 몇 달째 이 마음을 가지고 있었어요. 그런데 그 마음을 표현하기가 참 어려웠어요. 그런데 이제는 더 이상 숨기지 않기로 결심했어요. 그 말을 들은 민희정은 잠시 침묵을 지켰어요. 저는 그 침묵 속에서 그녀가 제 말을 기다리고 있다는 것을 느낄 수 있었어요. 그리고 나서 제가 고백해야 할 말을 입 밖으로 꺼냈어요. 민희정 씨, 저 민희정 씨와 결혼하고 싶어요. 그 말을 내뱉고 나서 저는 가슴이 뛰는 것을 느꼈어요. 한편으로는 긴장과 불안이 밀려왔지만 또 다른 한편에서는 마음속 깊은 곳에서부터 벅찬 감정이 차오르고 있었어요. 저는 민희정이 무엇이라고 대답할지 모르는 상황에서 그저 가슴이 뛰고 있었어요. 잠시 후 민희정은 저를 바라보며 미소를 지었어요. 그 미소는 말로 설명할 수 없는 따뜻함과 확신이 담겨 있었어요. 한진 씨, 그녀가 말했어요. 저도 같은 마음이에요. 그 순간 저는 그동안 억눌렀던 모든 감정이 풀려나는 것을 느꼈어요. 민희정이 저와 같은 마음을 가지고 있다는 것을 알게 되자 그동안의 모든 불안과 두려움이 사라지고 대신 큰 안도감이 밀려왔어요. 그녀가 제 손을 잡으며 말했어요. 우리 이제 진지하게 생각해보죠. 우리 둘의 미래를. 그 말을 들은 저는 점점 더 자신감을 가지게 되었어요. 민희정과 함께하는 미래가 어떤 모습일지 상상하면서 저는 다시 한번 결심을 굳혔어요. 이제 제가 할 수 있는 일은 그저 그녀와 함께하는 길을 걸어가는 것뿐이었어요. 그래요. 저는 그녀의 손을 살며시 잡았어요. 우리 함께 미래를 만들어가요. 그날 이후 저는 민희정에게 결혼을 제안한 순간을 결코 잊을 수 없었어요. 그 순간은 제 인생에서 가장 중요한 결단을 내린 순간이었고, 그 결단이 가져온 행복은 지금까지도 제 마음을 채우고 있어요. 민희정과 저는 서로의 아픔을 이해하며 함께 나아가기로 결심했어요. 그리고 우리는 그 결심을 현실로 만들어가고 있었어요. 그날의 비가 내린 후 세상은 마치 새로운 시작을 알리듯이 맑고 푸르른 하늘을 보여주었어요. 그 하늘 아래 저는 민희정과 함께 걸어가며 앞으로의 삶을 더 이상 두려워하지 않기로 결심했어요. 민희정에게 결혼을 제안했던 날, 나는 그녀가 어떻게 반응할지 전혀 예상할 수 없었어요. 솔직히 말하면 나 자신도 그 제안을 하기까지 긴 시간이 걸렸고 그 순간이 오기까지 많은 고민이 있었어요. 그녀와 함께 시간을 보내면서 우리는 서로의 상처와 아픔을 나누었고 그 과정에서 우리의 관계는 깊어졌어요. 내가 그녀를 사랑하는 마음은 점점 커졌고 이제는 더 이상 그 마음을 숨길 수 없었어요. 하지만 그 제안을 한 후 민희정의 반응이 떠오를 때마다 나는 마음이 불편했어요. 그녀는 고백할 때부터 나를 받아들일 준비가 되어 있었을지 모르겠지만 그만큼 결혼에 대한 결정을 내리는 것은 그녀에게도 쉬운 일이 아닐 거라는 걸 알고 있었어요. 그녀는 오랫동안 혼자 살아왔고 남편과의 사별 후에는 누구와도 깊은 관계를 맺지 않으려 했던 사람이었어요. 그녀가 나와의 관계에서 느끼는 감정은 분명 특별했겠지만 그 감정이 결혼으로 이어지는 것이 과연 그녀에게 적합한 선택인지에 대한 고민이 있겠다고 생각했어요. 며칠 동안 민희정과의 만남이 조금은 어색해졌어요. 그녀는 나에게 무언가를 말하고 싶어 하는 듯 했지만 아무 말도 하지 않았어요. 나는 그 침묵 속에서 그녀의 마음을 읽으려 했지만
그녀가 어떤 결정을 내리려는지 알 수 없었어요. 그녀가 내게 결혼을 고민하고 있다는 걸 느낄 때마다 나는 그녀에게 충분한 시간을 주고 싶었어요. 그녀가 스스로 마음을 정할 수 있도록. 그런 고민을 가진 사람에게 결혼이란 일종의 압박이 될 수도 있다는 걸 알고 있었어요. 하루는 우리가 함께 카페에 앉아 있을 때 나는 민희정의 얼굴을 계속 바라보았어요. 그녀의 눈빛은 그날처럼 맑고 차분했지만 그 안에 담긴 감정은 복잡하게 얽혀 있었어요. 그녀가 손목에 찬 시계를 슬쩍 만지며 한숨을 내쉬었을 때 나는 무심코 물었어요. 무슨 생각을 하고 있어요? 그 순간 민희정은 잠시 멈칫한 후 나를 바라보았어요. 그녀의 눈에서 작은 떨림이 느껴졌어요. 그 떨림을 본 나는 그저 기다려야 한다는 생각이 들었어요. 그녀가 말을 꺼내기 전까지는 내 마음을 강요해서는 안 된다고 생각했어요. 진진, 나도 이게 맞는지 모르겠어요. 결혼이라는 게 나에게는 너무 큰 변화일 수 있어요. 당신과 함께하는 시간들이 정말 좋지만 여전히 그 변화가 두려워요. 그녀의 목소리는 떨리며 나는 고개를 끄덕였어요. 그 말은 내가 예상했던 것과 비슷했지만 그 말이 나에게는 참으로 가슴 깊이 와닿았어요. 나는 그녀가 고민하는 만큼 그 감정을 충분히 이해할 수 있었어요. 그녀에게 결혼은 단순한 결정이 아니었어요. 그것은 한 사람의 삶을 변화시키는 일이었고, 내가 결혼을 제안한 그 순간부터 그녀는 그 변화에 대한 무게를 짊어져야 했어요. 나는 괜찮아요. 나는 가만히 대답했어요. 너무 서두를 필요는 없어요. 우리가 함께한 시간이 짧았다고 생각할 수도 있지만, 난 내가 충분히 마음을 정할 때까지 기다릴 거예요. 그녀는 내 말을 듣고 나서 잠시 고개를 숙였어요. 그리고 몇 초 후 조용히 입을 열었어요. 당신을 사랑해요, 도한진. 그건 확실해요. 그런데 결혼이라는 결정은 아직 내게 너무 큰 부담이 되는 것 같아요. 나는 혼자 있었던 시간들이 오래됐고 그 시간이 너무 익숙해졌어요. 그런데 또 한편으로는 당신과 함께라면 그런 익숙함을 버릴 수도 있을 것 같다는 생각도 들어요. 하지만 그게 두려워요. 나 자신을 다시 찾을 수 있을지, 내 삶을 다시 만들 수 있을지에 대한 걱정이 커요. 그녀의 고백을 듣고 나는 말없이 그녀의 손을 잡았어요. 너무 급하게 생각하지 말아요. 나와 함께라면 조금씩 천천히 변화할 수 있어요. 내가 기다릴게요. 그날 이후로 민희정은 조금 더 마음을 열기 시작했어요. 물론 여전히 결혼에 대한 결정을 내리기에는 시간이 필요했지만 나는 그녀가 자신감을 얻을 수 있도록 기다렸어요. 그녀가 내게 결혼을 결단할 때까지 나는 변함없이 그녀 옆에 있을 거라는 생각을 품고 있었어요. 내 마음은 변하지 않았고 그녀의 마음도 어느 순간에는 더 확고해지리라 믿었어요. 그녀의 고민을 이해하고 그녀가 준비될 때까지 기다리는 게 내 역할이었어요. 사랑은 결국 기다림을 필요로 하니까요. 결혼을 결심한 그 순간부터 나의 마음은 설렘과 긴장으로 가득 찼어요. 민희정과의 결혼 준비가 시작되면서 나는 매일 그녀와 함께할 미래에 대한 상상으로 바빴어요. 하지만 한편으로는 결혼이라는 큰 결정을 내린 만큼 준비하는 과정이 쉬운 일만은 아니었어요. 우리 둘 다 인생에서 중요한 전환점을 맞이하는 중이었고, 결혼은 그 자체로 많은 고민과 결단을 요구하는 일이었어요. 우리는 서로의 인생에서 너무 중요한 존재가 되었고, 그런 이유로 결혼 준비도 마냥 즐겁지만은 않았어요. 민희정은 한 번도 결혼에 대해 가볍게 생각해 본 적이 없었고, 나 역시도 연애가 아닌 결혼을 준비하는 단계에서는 여러 가지 현실적인 문제들을 고려하지 않을 수 없었어요. 과거의 아픔과 상처를 딛고
우리는 서로의 마음을 믿고 한 발짝씩 나아가기로 했지만 그 길은 결코 쉽지 않았어요. 결혼식을 준비하는 첫 번째 큰 문제는 장소였어요. 우리는 대체로 작은 결혼식을 선호했지만 민희정은 너무 소박하게만 할 필요는 없다고 말했어요. 그녀는 결혼식에서 우리가 서로를 바라보며 웃을 수 있는 그런 순간을 가장 중요하게 생각했어요. 나는 그 말을 듣고 그녀의 마음을 잘 이해할 수 있었어요. 결혼식을 큰 행사로 치르지 않더라도 그 순간이 특별하고 의미 있는 시간이 될 수 있다는 생각이 들었어요. 어느 날 우리는 결혼식 장소를 보러 가기로 했어요. 민희정은 조용한 분위기의 예식장을 원했지만 나는 조금 더 활기찬 분위기도 좋다고 생각했어요. 그래서 우리는 예식장 몇 군데를 돌아보았어요. 그곳들은 모두 아름다웠지만 민희정은 마음에 드는 장소를 찾지 못한 것 같았어요. 결국 우리는 작은 가든 웨딩을 선택하기로 했어요. 주변의 자연 속에서 서로의 사랑을 확인하는 그런 결혼식이 제일 좋을 것 같았어요. 결혼식 날짜를 정한 후 우리는 각자의 가족들에게 결혼 소식을 전해야 했어요. 민희정은 아직도 남편을 잃은 아픔이 남아 있었고 결혼을 전하는 것이 그리 간단한 일이 아니었어요. 그녀의 두 딸도 이 결혼에 대해 어떤 생각을 할지 궁금했어요. 민희정은 내게 아직은 말하지 않겠어요. 내가 그들에게 말할 준비가 될 때까지 기다려주세요라고 했어요. 나는 그런 그녀를 존중하며 기다렸어요. 그녀가 준비가 될 때까지 나도 서두르지 않기로 했어요. 결혼 준비 과정에서 우리가 가장 많은 시간을 보낸 곳은 예복을 고르는 일이었어요. 민희정은 신부 드레스보다는 조금 더 단정한 스타일의 의상을 원했어요. 그녀는 너무 화려한 드레스가 자신에게 어울리지 않는다고 말했어요. 나는 그녀가 어떤 옷을 입어도 아름다울 거라고 생각했지만 그녀가 원하는 스타일을 존중했어요. 우리는 함께 몇 군데의 옷가게를 돌아다니며 서로의 취향을 맞춰가면서 드레스와 예복을 고르고 그 모든 과정이 즐거웠어요. 그때 나는 민희정이 드레스를 입고 거울 앞에 서 있을 때의 모습을 잊을 수 없어요. 그녀는 정말 아름다웠어요. 하지만 그보다 더 아름다운 것은 그녀의 미소였어요. 내가 그렇게 진지하게 결혼식을 준비할 수 있게 만든 것은 바로 그녀였어요. 그녀와 함께하는 모든 순간이 내겐 소중했어요. 그날 그녀가 드레스를 입고 웃으며 말했어요. 이제 결혼을 준비하는 게 즐겁네요. 당신 덕분이에요. 그 말을 듣고 나는 마음속으로 다짐했어요. 이 순간을 잊지 않고 평생 함께할 거라고. 결혼 준비 과정에서 어려운 일도 있었지만 그럼에도 불구하고 나는 점점 더 민희정에게 다가가고 있었어요. 그녀는 나에게 결혼이라는 새로운 여정을 함께 시작하자고 손을 내밀었고 나는 그 손을 끝까지 놓지 않기로 결심했어요. 결혼을 준비하는 과정은 우리 둘이 함께 만드는 기억들이었고 그 기억들은 앞으로 우리가 함께 살아갈 날들에 대한 희망을 더해 주었어요. 우리의 결혼식은 단순한 의식이 아니라 서로에 대한 깊은 사랑과 신뢰를 확인하는 소중한 시간이었어요. 결혼 준비를 하면서 나는 민희정에게 더 많은 것을 배우게 되었고 그와 함께하는 미래가 얼마나 소중한지 깨달았어요. 결혼식 날 민희정과 함께 서서 서로의 눈을 바라보며 서약을 주고받는 그 순간 나는 이 모든 것이 진짜로 이루어졌음을 느꼈어요. 결혼 준비는 끝났고 이제 우리는 서로의 삶을 더욱 밀접하게 이어갈 준비가 되었어요. 민희정과의 결혼을 통해 나는 정말 많은 것을 얻었어요. 단지 사랑만이 아니라 서로를 이해하고 존중하는 법도 배웠어요. 결혼은 단순히 두 사람이 함께 살겠다는 결정만이 아니라 서로의 삶을 진심으로 나누겠다는 약속이었어요.
이 약속을 지키기 위해 우리는 앞으로도 함께 성장해 나갈 거예요. 결혼식이 다가올수록 내 마음은 설렘과 긴장으로 가득 차 있었어요. 민희정과 함께하는 새로운 시작을 꿈꾸며 준비한 결혼식은 단순히 하나의 의식이 아니라 두 사람의 인생을 함께 걸어가는 중요한 첫걸음이었어요. 지난 세월 동안 나는 사랑과 인생에 대해 많은 것을 배웠지만 민희정과 함께하는 이 순간만큼은 어떤 것도 준비된 마음을 대체할 수 없다는 걸 깨달았어요. 결혼식 당일 아침, 나는 일찍 일어나서 긴장된 마음을 다잡으려 했어요. 옷을 입고 거울 속에 비친 내 모습을 바라보며 이제 진짜 시작이다라고 생각했어요. 그동안의 모든 시간은 이 순간을 위한 준비였고 그 순간을 맞이하기 위해 많은 것들이 지나갔어요. 민희정이 내 곁에 있다는 사실만으로도 나는 충분히 행복했어요. 그 어떤 외적인 조건도 중요하지 않다는 걸 그동안의 경험으로 알게 되었고, 그저 그녀와 함께할 수 있다는 것 자체가 나에게는 큰 선물이었어요. 결혼식이 시작되기 전 나는 민희정과의 만남부터 지금까지의 여정을 떠올렸어요. 처음 만나고 서로를 알게 되고 그동안 겪은 아픔과 상처들을 나누며 서로의 마음을 이해하게 되었어요. 그리고 우리는 지금 이 순간 새로운 출발을 앞두고 있었어요. 민희정은 그동안 많은 상처를 받아왔고 나도 마찬가지였지만 우리는 그 상처를 서로에게 의지하며 치유해 나갔어요. 그 모든 시간들이 오늘 이 결혼식으로 이어졌고 그 어떤 날보다 특별하게 느껴졌어요. 드디어 결혼식이 시작되었어요. 내가 예식장에 도착했을 때 모든 것이 준비되어 있었어요. 주변은 따뜻한 분위기로 가득했고 하객들은 우리를 축복하는 마음으로 자리를 잡고 있었어요. 결혼식은 작은 가든 웨딩으로 진행되었고 그곳은 자연의 아름다움이 느껴지는 평화로운 장소였어요. 우리가 고른 그 장소는 마치 우리 두 사람만의 세상 같았어요. 그곳에서 우리는 서로의 사랑을 확인하고 새로운 시작을 다짐하는 시간을 가질 수 있었어요. 예식장 안은 조용하고 아늑했어요. 하객들의 미소가 따뜻하게 퍼져나가고 나는 그 순간 민희정이 걸어오는 모습을 바라보며 가슴이 두근거렸어요. 그녀는 그날 정말 아름다웠어요. 신부로서 그녀가 입은 드레스는 단정하면서도 우아했어요. 그 모습을 보고 나는 이제 정말로 민희정과 함께하는 새로운 인생이 시작된다는 사실이 실감나게 느껴졌어요. 그녀의 걸음이 가까워질수록 내 마음은 떨렸고 그 순간만큼은 세상 모든 것이 멈춘 듯 했어요. 민희정이 내 옆에 서자 나는 그녀를 향해 미소를 지었어요. 그녀도 나를 바라보며 작은 미소를 지었어요. 우리 둘은 아무 말도 하지 않았지만 서로의 마음은 그 어떤 말보다 강하게 통하는 것 같았어요. 결혼식을 준비하며 겪었던 모든 어려움들이 이제는 아무것도 아닌 것처럼 느껴졌어요. 우리는 이제 그 어떤 고난도 함께 이겨낼 준비가 되어 있었어요. 우리는 서로를 바라보며 서약을 주고받았어요. 그 순간 나는 진심으로 민희정과 함께 나아가겠다고 마음속으로 다짐했어요. 그녀와 함께하는 삶이 나에게는 어떤 의미인지 그저 말로 표현할 수 없는 감정이었어요. 그녀는 내 인생에 있어서 가장 중요한 사람이고 나는 그 사람을 끝까지 지켜가고 싶었어요. 나, 도한지는 당신과 함께 평생을 살아가겠다고 약속해요. 서로의 아픔을 나누며 기쁨을 함께하며 어떤 상황에서도 당신 곁을 지킬 거예요. 그 말이 끝나자 민희정도 나를 향해 고백했어요. 저 민희정도 당신과 함께 인생을 걸어가겠어요. 우리가 만난 건 우연이었지만 이제는 꼭 함께하고 싶은 사람이 되었어요. 당신이 내 곁에 있으면 어떤 고난도 이겨낼 수 있을 것 같아요. 그 순간 우리는 서로를 향해 미소를 지었고
결혼식을 마친 후 서로를 더욱 단단히 껴안았어요. 그날 우리는 서로의 사랑을 다시 한번 확인하며 이제 함께 살아갈 날들을 기대했어요. 결혼식 후 하객들은 우리를 축하하며 많은 이야기를 나누었어요. 민희정의 두 딸도 참석해서 그녀의 결혼을 축복해 주었어요. 처음에는 그녀의 딸들이 결혼에 대해 어떤 생각을 할지 걱정했지만 그들도 진심으로 기뻐해 주었어요. 그 순간 나는 민희정과 그녀의 가족들이 이제 진정한 가족처럼 느껴졌어요. 우리 둘만의 결혼식이 아니라 민희정의 가족들과 나의 가족이 함께하는 하나의 축제 같았어요. 결혼식을 마친 후 우리는 작은 여행을 떠나기로 했어요. 새로운 시작을 기념하기 위해서였죠. 함께 여행을 떠나며 우리는 서로의 소중함을 다시 한번 느꼈어요. 민희정과의 결혼은 단순히 두 사람이 사랑을 맺는 것이 아니라 두 사람의 인생이 하나로 이어지는 순간이었어요. 그 순간을 기념하며 우리는 앞으로도 손을 잡고 함께 걸어갈 것을 다짐했어요. 결혼식은 끝났지만 민희정과 나의 이야기는 이제부터 시작이에요. 이제 우리는 서로의 꿈을 키우며 함께하는 모든 순간을 소중히 여기기로 했어요. 과거의 아픔과 상처는 이제 우리의 삶 속에서 하나의 기억이 되었고, 우리는 그 기억들을 토대로 더 나은 미래를 만들어 나갈 거예요. 우리의 결혼식은 그저 한 장의 사진처럼 남을 수도 있지만 나는 그 순간을 평생 잊지 못할 거예요. 민희정과 나의 사랑은 이제 시작되었고, 우리는 함께라면 어떤 어려움도 이겨낼 수 있다는 확신을 가졌어요. 그리고 그 모든 시작이 결혼식이라는 특별한 순간에 담겨 있었어요. 결혼한 지 몇 달이 지나면서 나는 매일매일을 그녀와 함께하는 삶이 얼마나 특별한지 실감하고 있어요. 결혼을 결심할 때만 해도 나는 우리가 함께할 수 있을까 하는 의문이 있었어요. 하지만 그녀와 결혼하고 나서 그런 의문은 어느새 사라졌어요. 우리는 이제 서로를 완벽하게 이해하는 파트너가 되었고, 일상 속에서 우리가 나누는 소소한 행복이 너무나도 귀하고 소중하게 느껴졌어요. 결혼 후 첫 번째 아침, 나는 조금 어색하면서도 기대된 마음으로 눈을 떴어요. 그녀가 옆에서 잠을 자고 있는 모습을 보며 내가 정말 그녀와 함께 일상을 살아가고 있다는 사실이 믿기지 않았어요. 아침에는 조용히 커튼을 열고 햇살을 맞으며 커피를 내리고 그녀는 침대에서 일어나 나를 기다려요. 그동안 혼자였던 내 삶과는 사뭇 다른 따뜻한 일상이 시작된 거죠. 아침에 일어났어? 커피 마시고 갈까? 내가 부드럽게 물었어요. 그녀는 눈을 비비며 일어나서 미소를 지으며 대답했어요. 응, 일어났어요. 당신이 해놓은 커피 맛있겠죠? 우리는 주방에서 간단히 아침을 준비하며 일상의 소소한 대화를 나눴어요. 결혼 전에는 내가 혼자서 아침을 차려 먹는 일이 많았지만 이제는 함께 음식을 준비하고 함께 앉아서 차 한 잔을 마시는 일상이 너무 즐거웠어요. 단순한 일이지만 그 일들이 나에게는 큰 기쁨이었어요. 그녀와 나 둘만의 작은 세상이 만들어졌다고 느꼈어요. 결혼 후 우리는 서로의 취미를 함께 즐기기도 했어요. 나는 예전에 혼자서 책을 읽거나 영화 보는 걸 좋아했지만 그녀는 영화보다 책을 좋아하는 편이었어요. 그래서 우리는 가끔 책을 읽고 그 책에 대해 서로 의견을 나누며 즐거운 시간을 보냈어요. 어떤 날은 서로 읽은 책에 대해 이야기하고 또 어떤 날은 함께 여행 계획을 세우며 미래를 이야기했어요. 이번 주말에 가까운 곳으로 여행 가볼까? 그녀가 물었어요. 좋아, 어디가 좋을까? 내가 답하며 그녀의 손을 잡았어요. 우리는 주말마다 작은 여행을 떠나기로 했어요. 가까운 곳에 있는 공원이나 바다, 산책할 수 있는 길을 찾아서 떠나는 여행이었지만
그 모든 순간이 행복했어요. 그녀와 함께하는 시간이 늘 즐겁고 평화롭다는 걸 실감했어요. 그 여행 속에서 우리는 서로의 과거를 더 많이 알게 되었고, 더 깊은 이해와 신뢰를 쌓을 수 있었어요. 또한 나는 그녀와 함께 집을 꾸미는 일이 정말 즐거웠어요. 그녀가 원한 대로 작은 화분을 놓고 창문에 커튼을 달고 새로운 가구를 배치하면서 집은 점점 우리가 함께 만들어가는 공간이 되어갔어요. 나는 예전에 혼자 살 때는 그저 실용적인 것만 중요하게 생각했지만 그녀는 항상 따뜻한 분위기와 편안함을 중시했어요. 그녀의 취향을 존중하며 우리는 함께 집을 꾸며갔어요. 그리고 어느덧 우리 집은 두 사람의 사랑이 묻어난 편안하고 따뜻한 공간이 되었어요. 주말마다 우리는 함께 요리를 하기도 했어요. 그녀는 요리를 잘하는 편이라 내가 더 많이 배우고 있어요. 처음에는 내가 자주 돕겠다고 했지만 그녀가 그냥 앉아 있어. 내가 할게. 라고 말하면서 차려준 음식을 먹으면서 행복해했어요. 그렇게 우리는 간단한 요리부터 고급스러운 요리까지 함께 만들어가며 시간을 보냈어요. 때로는 내가 새로운 레시피를 시도할 때 그녀가 함께 해주면서 서로의 요리 실력을 늘려갔어요. 오늘은 나도 뭔가 도와줄까? 내가 웃으며 말했어요. 응, 좋아. 그럼 내가 이걸 썰어줄래? 그녀가 자주 그렇게 말했어요. 그리고 우리는 함께 음식을 준비하고 저녁을 나누며 웃고 떠들었어요. 그녀는 요리뿐만 아니라 집안의 분위기까지 책임져 주는 것 같았어요. 나는 그렇게 그녀와 함께 있는 시간들이 너무 소중하고 일상이 너무 행복하다는 걸 실감했어요. 하루하루가 지나면서 나는 그녀와 함께한 시간이 정말 특별한 의미를 가진다는 걸 느꼈어요. 우리 둘만의 대화, 우리만의 시간, 그리고 함께 나누는 소소한 행복들이 나에게 얼마나 큰 위로가 되는지 몰라요. 나는 이제 그녀와 함께 나아가면서 어떤 어려움도 함께 이겨낼 수 있을 것 같은 자신감을 느끼고 있어요. 오늘도 좋은 하루였네. 결혼한 이후로 우리는 매일 그렇게 서로에게 말했어요. 그 말 속에는 서로의 고마움과 사랑이 담겨 있었고 나는 그 말 한마디가 얼마나 소중한지를 알게 되었어요. 그리고 나는 점점 더 그녀에게 의지하고 그녀를 사랑하게 되었어요. 결혼 전에는 내가 얼마나 그녀를 사랑하는지 명확히 알지 못했지만 결혼 후에 그녀와 함께하는 하루하루 속에서 그 사랑은 더욱 깊어졌어요. 그 사랑은 하루하루 커져가며 이제는 서로를 더욱 아끼고 이해하는 마음으로 차곡차곡 쌓여가고 있었어요. 나는 이제 그녀와 함께하는 이 일상이 얼마나 행복한지 그 소중함을 매일매일 깨닫고 있어요. 우리 둘은 이제 사랑과 함께 새로운 삶을 시작한 것이었어요. 매일 함께하는 이 평범한 하루하루가 사실은 가장 특별한 순간들이라는 걸 나는 알고 있어요. 그녀와 함께하는 이 행복한 생활이 계속되기를 바라며 우리는 매일 조금씩 더 사랑을 키워가고 있어요. 우리의 삶이 이렇게 평온하게 흘러가고 있다는 사실이 때로는 믿기지 않았어요. 결혼 후 몇 년 동안 나는 정말 많은 변화를 겪었어요. 그녀와 함께하는 모든 순간들이 나에게 새로운 의미를 부여해 주었어요. 그동안 살아오면서 무엇이 가장 중요한지, 무엇을 위해 살아야 할지를 고민했던 시간이 많았어요. 하지만 이제 나는 확실히 알겠어요. 내 인생에서 가장 중요한 것은 바로 그녀와 함께하는 삶이라는 것을. 우리는 이제 서로에게 없어서는 안 될 존재가 되었어요. 처음 만났을 때의 어색함은 어느새 사라졌고 우리의 마음은 점점 더 깊어졌어요. 우리가 함께한 시간들이 늘 소중하게 느껴졌고 그 시간이 쌓여가면서 우리 사이의 신뢰는 더욱 굳건해졌어요. 서로의 아픔을 이해하며
그 아픔을 함께 나누며 살아가고 있다는 것이 얼마나 큰 힘이 되는지 나는 몸소 느끼고 있어요. 어느 날 우리는 공원에서 산책을 하면서 그동안의 삶을 돌아봤어요. 그날 날씨는 맑고 하늘은 푸르렀어요. 봄이 오는 길목에서 우리는 손을 맞잡고 천천히 걸었어요. 바람이 살랑살랑 불고 나무들이 그 바람을 따라 흔들렸어요. 나는 그녀와 함께 걸으며 이런 순간들이 계속될 수 있으면 좋겠다고 생각했어요. 우리 앞으로 어떻게 살면 좋을까? 내가 조심스럽게 물었어요. 그녀는 잠시 생각하다가 고개를 들어 나를 바라보며 웃었어요. 우리 지금처럼 서로 아끼며 살아가면 되지 않을까? 아무리 어려운 일이 생겨도 우리 둘이 함께라면 아무 걱정도 없을 것 같아. 그녀의 말이 내 마음에 깊이 와닿았어요. 나는 그동안 혼자서 많은 결정을 내려야 했고 가끔은 외로움에 휩싸일 때도 있었어요. 하지만 이제 그녀와 함께하니까 그런 외로움은 사라졌어요. 그녀와 함께라면 어떤 일이든 이겨낼 수 있을 것 같았어요. 그래, 나도 그렇게 생각해. 우리가 함께라면 어떤 어려움도 극복할 수 있을 것 같아. 내가 대답하며 그녀의 손을 더욱 꽉 잡았어요. 그날 우리는 서로의 미래를 얘기하면서 더 많은 다짐을 했어요. 이제 우리에게 남은 것은 함께 살아갈 날들이었어요. 그동안의 아픔과 슬픔은 이제 우리 삶의 일부로 남겨두고 앞으로는 행복을 더 많이 만들어가자고 서로 약속했어요. 앞으로 우리가 함께 만들어갈 일상이 기대돼. 그녀가 말했어요. 그 말에 나는 미소를 지으며 나도 기대돼. 지금처럼 서로에게 힘이 되어주면서 더 좋은 날들이 오기를 바라. 라고 대답했어요. 우리는 더 이상 과거의 아픔에 얽매이지 않기로 결심했어요. 서로의 상처를 치유하면서 우리는 앞으로 나아갈 거였어요. 우리는 이제 두 사람만의 세계를 만들어가고 있었고 그 세계에서 함께하는 시간이 더욱 소중하다는 걸 느끼고 있었어요. 아무리 시간이 흘러도 서로의 손을 놓지 않겠다는 다짐을 하며 우리는 그날의 산책을 마쳤어요. 며칠 후, 우리는 함께 계획을 세우기 시작했어요. 앞으로는 여행도 자주 가고 집도 더 따뜻하고 편안한 공간으로 만들어 나가기로 했어요. 서로가 좋아하는 취미도 함께 즐기고 새로운 것을 배우며 함께 성장해 나가자는 결심을 했어요. 나는 그녀와 함께하면 무엇이든 할 수 있을 것 같았어요. 우리가 함께 살아가는 이 삶이 더 많은 행복과 기쁨으로 가득 차기를 바랐어요. 우리 매일매일 소중하게 살자. 그녀가 말하며 나를 바라보았어요. 나는 고개를 끄덕이며 대답했어요. 맞아. 그게 우리가 할 일이지. 작은 것에도 감사하며 서로 아끼며 살아가자. 그 후로 우리는 한 걸음씩 또 한 걸음씩 우리만의 길을 만들어 갔어요. 우리는 항상 서로의 곁에 있었고 그 어떤 어려움도 함께 이겨낼 수 있다는 자신감을 가지게 되었어요. 나에게는 그녀가 가장 중요한 존재였고 그녀에게도 내가 그런 존재였어요. 우리는 서로에게 가장 큰 위로이자 힘이 되었어요. 어느덧 우리는 함께 살아가는 삶이 너무 자연스러워졌어요. 일상 속에서 서로의 존재를 당연하게 여기게 되었고, 그 속에서 우리는 더 깊은 사랑을 키워갔어요. 나는 그녀와 함께하는 모든 순간이 너무나도 소중하고, 더 많은 시간들을 함께 보내고 싶다는 생각이 들었어요. 우리, 앞으로도 계속 이렇게 행복하게 살아가자. 내가 말하며 그녀를 바라보았어요. 그녀는 부드럽게 미소를 지으며, 응, 계속 함께해요. 라고 대답했어요. 그 말 한마디가 내 마음을 따뜻하게 했어요. 우리 두 사람은 이제 더 이상 혼자가 아니었어요. 서로의 삶에 들어온 이상, 우리는 함께 그 길을 걸어가기로 했어요. 모든 것을 함께 나누며
앞으로도 서로에게 가장 큰 힘이 되어주기로 다짐했어요. 시간이 지나도 우리의 사랑은 점점 더 깊어졌어요. 우리는 이제 과거의 아픔을 모두 뒤로하고 새로운 삶을 함께 만들어가고 있었어요. 앞으로도 계속해서 서로를 아끼며 사랑을 키워가기로 다짐하며 우리는 행복한 일상을 살아가고 있어요. 내가 이 모든 걸 누리게 된 것은 그녀 덕분이에요. 그녀와 함께라면 어떤 어려움도 두렵지 않아요. 우리는 이제 앞으로의 삶을 함께 할 준비가 되어 있어요. 이제 우리의 새로운 시작은 이미 시작되었어요.